แต่บทนี้ก่อนจะใจ๊จะส่อนะครับ ขอยกมือ 10 นิ้วนะ กราบไหว้สาสิ่งศักดิ์สิทธิ์นะครับ สวัสดิ์สว่า พระแม่นางธรณีเจ้าตี้เจ้าแดนนะครับ แต่ 10 นิ้วจังปีจังส่อ ขอถวายความเคารพครูบาพระสงฆ์องค์ข้าเจ้านะครับ เจ้า พระเถรานุเถระ ตลอดเถิงภิกษุสามเณรทุกต๋นทุกรูปนะครับ แต่ 10 นิ้วจังปีจังส่อ ขอสลีสัสดีนะครับ กราบสวัสดี แต่คณะศรัทธานักศีลนักบุญทุกท่านนะครับ ขอไหว้ป้อไหว้แม่ไหว้ปี้ไหว้น้อง ป้ออุ๊ยแม่อุ๊ย ปู่ป้าอาลุง ปี้สาวอ้ายบ่าวทุกท่านทุกคนนะครับ เจ้า ช่วงนี้สลับสับเปลี่ยนกั๋นไปฟังจ๊อยฟังซอกั๋นแถมคู่นึ่งนะครับ หลังจากฟังกั๋นไปจากป้อครูสิงห์คำ แล้วก็แม่ครูแจ่มจันทร์ ได้นำทีมงานลูกศิษย์ลูกหาได้มาร่วมก๋านร่วมงานปี้น้องก่องลอยวันนี้นะครับ นับว่าเป๋นโอกาสหน้าบุญน้อยเนาะ จวดไปจวดมา ปี้น้องตังก่องลอยป้อก็เลื่อนปอยตวยหาจ้างซอ บ่มีโควิดจัดปอยหลวงได้ บ่าเดี่ยวนี้ดูต่างละแม่ แหมบ่เมินบ่านาน วันตี้ 27 เมษาก็จะปิ๊กมางานปอยหลวงวังก๋อง เอาวังก๋อง เจ้า วังก๋องนี่ 27 เมษา เจ้า แล้ววันตี้ 6 พฤษภาจะปิ๊กมากิ่วลม ปิ๊กมางานกิ่วลม มันนั้นเป๋นงานเป๊กตุ๊เจ้า แบบงานอุปสมบทเนาะ เจ้า ขอบคุณตังครูบาอาจ๋ารย์ ขอบคุณผู้หลักผู้ใหญ่นะครับ หื้อโอกาสความเมตต๋าจังปีจังซอ ทางรอบต๋อนบ่ายนี่ก็ฟังจังซอนะครับ อาจ๋ารย์ติ๊บกับน้องเพนนีนะครับ ขอเป๋นลูกเป๋นหลานปี้น้องบ้านเฮาเน่อนะครับ กำจ๊อยกำซอ แต่ผิดพลาดประก๋านใดบ่เต๊าบ่ตันก็ขอสุมาอภัยไว้ตวยนะครับ เจ้า ขอบคุณแม่เน่อ ครับ วันนี้สายบุญมาเลี้ยงโรงทาน กิ๋นข้าวน้ำจ้ำข้าวตอนแล้ว เรียนเจิญมาหื้อก๋ำลังใจ๋จ้างซอตังหน้าวิหารเพเน่อ โอ้ ตางปู๊นนี่หันกั๋นตี้ ผ่อยังเปิ้นเชียร์กีฬาเด้ เปิ้นนั่งเป๋นจั๊นเป๋นจั๊นขึ้นไป แหมบื้อถ้าแดดละ ไอ้แม่ขึ้นไปบนปู๊นเน่อ ลอน ขอสวัสดีกับปี้น้องนาก๋องลอยปากั๋นนามา ก็อย่าปอยหลวงปอยใหญ่ จันติประพันธ์ดี ได้มางานรับใจ๊ ขอยกมือไหว้ครูบาและอาจ๋ารย์ จ้างซอเข้านามาใหม่ สวัสดีค่อยๆ เน่อไอ้เน่อ เจ้า น้อมไหว้ขอสวัสดีกับปี้น้องก๋องลอยปากั๋นนามา ก้อยมีปอยหลวงปอยใหญ่ ตึงบ่ว่าบ้านเหนือบ้านใต้ เปิ้นปากั๋นมากู้หัวตั๋วคน ปี้น้องนาก็หลาย มิตรสหายนาก็นัก ขอหื้อได้รับทรัพย์พระมิ่งมงคล ก๋ายเป๋นภาระ และก็อานิสงส์หื้อเป๋นทรัพย์ ปะโทนก๋างขึ้นบนจั๊นฟ้า สันใดมันจะดีก็จ้วยกั๋นห้าม แอลแล คาถาดีนะแก ชอบปุ๊บบทมาเลย โชคดีนะแม่เน่อ โชคดีเจ้า แล้วจะเจิญคนฟังตังหลาย ตั๋วนา กิ๋นข้าวตอนเสร็จไปแล้ว ยกฟังเสียงโฆษกเปิ้นประกาศฮ้องหา จ้างซองมีในขะใจ๋ปางกั๋นมา เอ็นดูศรัทธามาถ้าฟังแต่เจ้า ตะกี้จันติ๊บผมก่ำลังแต่งตั๋ว ก่ำลังกิ๋นน้ำ ก่ำลังกิ๋นข้าว หมู่จ้างปี้ก็ถามกั๋น หากั๋นเล่าอู้กั๋นป้อเป๋นคิง เป๋นจ้างซอแม่ญิง กิ๋นข้าวตอนนั้นแล้วปุ๊บ ซ้ำไปนั่งกกงกมาเขียนคิ้วเขียนต๋า เอากระจกมาแยงมันเปียแป้งมาตา ผ่อมันดัดขนต๋า จ๋นปะงอล่องงอง จะนั้นละก้าหนอ ผ่ออี่แม่ฟังซอ ปุ้นยอมเพ่ยอม ว้าย นี่แหละหนอ เปิ้นถ้าฟังซอแจ้งซออี่น้อง คนเปิ้นนั่งฟังซอ อย่าไปว่าเปิ้นนั่งเป๋นหย่อมเป๋นหย่อมกะอ้าย กำบ่าเก่าเปิ้นก็ว่าเป๋นหย่อมเนี่ยกะ นั่งเป๋นตี้เป๋นตี้อีกกะ คนเกิงปี้น้องก๋องลอย กิ๋นใหญ่ตานใหญ่ เปิ้นได้เอาใจ๋ใส่ มีเวียกมีก๋าน ไปเอาจ้างซอกับหมู่ลูกหมู่หลาน เอามานั่งก๋างผามมาสองรอบมาสองตอน มีงานปอยหลวงบ่ปอ เปิ้นยังเอาจ้างซอเป๋นแผนกฮอกกอม นี่แหละเนาะ ละนา นาย กราบสวัสดีปี้น้องกองลอย ปะกั๋นมางานปอยได้มากอยมาผ่อ กราบสวัสดีคุณแม่คุณป้อ เปิ้นปากั๋นมาผ่อจ้างซอสาวจี๋ จี๋แต๊บ่ะ จี๋อย่างจ้อน รุ่นนี้รุ่นจี๋ฮูบ จี๋ฮูบ จี๋ฮูบ จูบบ่จี๋ วาย เจ้าเฮย กราบสวัสดีปี้น้องกองลอย ปากั๋นมากอย ปากั๋นมาผ่อ กราบสวัสดีตึงคุณแม่คุณป้อ บางห้องก็มาผ่อจันทิพย์พันนี ฟังกำมาทำมากิ๋นพริกดำมากับข้าว ฟังกำข้าเจ้าจะได้งุนลาภสุดปี๋ กิ๋นข้าวตอนจันทิพย์พันนี นั่งบนเวทีมาเอาใจ๋ปี้น้อง เสียดาย โฮมตังเพแดดมันจะหลวงละตาแม่ตา จะจวนป้อเจ้าแขน ลานป้องมีขาวมีดำก็มีธรรมมีโลก มันบ่มีนรกละมันยังมีสวรรค์ ศิษย์ก็มีครู หมู่ก็มีมันละโซ เรื่องศีลธรรมได้ฟังกั๋นแต่เจ๊า คนหนุ่มละกะนักละคนเฒ่าละกะหลาย แบ่งกั๋นละเป๋นสายต๋ามใจ๋ขี้เหล้า โซศีลธรรมได้ฟังกั๋นแต่เจ๊า มันบ่ได้เขย่าเวที โซต๋าวันเย็นอย่าโซเล่นหันลุก เอาคนฟังมาจุต่ออายุ 100 ปี๋ กั๋นว่ามีฮ้ายก็ย่อมมีดี บ่เหลือว่าปี๋มันยังกู้กับกล้วย จะนั้นกาเนาะ บทนี้แจ้งโซบ่หื้อมีกำอุ๊ย ครับ นี่อันละเนาะ นี่ละเนาะ น้องละนา โอ้ ซอหน้าวิหารหลวง เจ้า ว่าไปเลยบ่ได้ แม่นละเจ้าอ้าย บาปจะคบหัว แม่ เฮ้ย เฮ้ย กั๋วปุ๊บ นายมอนนานาจิตตังละแบ่งสารปันส่วน อย่าหื้อมันมันกะตึงข้าตึงตั๋ว เฮาบ่แบ่งควรบ่มีตี้ไว้ครัว แม่ญิงบ่เอาผัวบ่ได้หนัวม่วนก้น จะนั้นกาเนาะ ใผมาฟังซออย่าไปฟังจ่ม ครับ นี่อันละเนาะ นี่ละเนาะ น้องละนาย โอ้ โควิดรอบนึ่งรอบสอง วิดไปวิดมา เกือบบ่ได้มากองลอยเนาะ เจ้า ตวง ประเทศบ้านเมืองรุ่งเรืองเจริญ ฮิเปียหาเงินมันอะยังมาก๊อบ กิ๋นกิ๋นขี้ขี้นี่ก็ซ้ำนัก หันไล่บ่ได้พอกเรื่องเต้นกิ๋นนางรำกิ๋น ไล่ไผไล่มันเนาะ เจ้า สู้ต่อไปอ้ายเหย เจ้าเหย หากิ๋นตังซอป้อบ่าแบ่งแห่งหวย งวดหน้าถูกหวยถ้ารวยแล้วจะยั้ง บึด ธ.ก.ส. บึดกองทุนหมู่บ้าน หันไล่บ่ได้ยั้งก็อาชีพแจ้งซอ บึดก็งานวัดดู บึดก็งานบ้าน หั้น บึดก็งานจ้างโด้ บึดก็งานขอ อายุ 15 มางาปากกอวอ ฮับจ้างนั่งซอ หำป้อเป๋นเฮือน อ๋อ หำใผแหมอ้อ หำมื้อซึ่ง อย่าเอาโต้ษไปแปดเปิ้น เอ็นดูมัน บ่าเปื้อปี้น้องก๋องลอยมีงาน ตึงบ่ได้มาหัน ศรัทธาตังหลาย หนุ่มเฒ่า มาร่วมกั๋นสร้างก๋อง กิ๋นข้าวตอนไถ่ผ้านางฮ้าน ปี้น้องจาวบ้านไผอย่าไปลุกหนี ปี้น้องก๋องลอย ปี้น้องบ่อสะหลี ความสามัคคีจ้วยกั๋นหลายบ้าน ตี้ไหนๆ ได้มาพร้อมใจ๋กั๋น ข้าเจ้าก็ว่าต๋ามมาจูจ้วยกั๋น จริงละนะ ไอ้ก็ตึงว่าตางเฮามาจุงจ้วยกั๋น เปิ้นว่ามาค่ำน้ำยังอุ่นใจ๋เลียตี๋น กำบ่าเก่าว่าคนเฮาจ๋ำศีล ต๋ามความจริงหวังเอาบุญไปนา ปี้น้องกษัตริย์หางก๋องลอย เปิ้นมีงานป่อยม่วนเต็งม่วนว่า ตึงบ่ว่าปู่ลุงแม่ป้า คณะศรัทธาปากั๋นมาทำบุญ บ่ว่าบ่อกาสาลี บ่ว่าบ่อก็แม่แว่น ปี้น้องแม่แตงได้มานั่งก๋างหาม ก่อนบ่าเปื้อบุญกิ๋นบุญตาน บ่ได้มาหันสิบสามเจ้าบ้าน หล่อนศรัทธาเปิ้นได้บุญอย่างใด แจ้งซองป้อจายให้เขาได้อย่างนั้น ละอ้ายหอมเปิ้นกี่บาท สอง สอง 2,000 2 บาท จ้างซอบ่ได้หอมสักบาท จะลากเอากำปากมาซอถวาย กราบสวัสดีตึงญิงตึงจาย จ้างซอเจียงใหม่มาซอรับซอตน เป๋นนาบุญกะแล้ววาสนา ตี้ได้ปิ๊กมาเอาใจ๋ปี้น้อง มีงานวัดก๋องลอย บ่หื้อมันงมติดต่อ อี่น้องมาซอ จ้างปี้เขาวีก็มาเบิดหื้อ 20 บาท อะหยัง อย่างพญาเจ้าเมืองหื้อเปิ้นวีหื้อ โบ๊ะ มันจะขอบ่ได้ลูก หื้อตึง 20 ลูก ป้อขี้เสี้ยงกะตะตี้ดอกหมาก ได้มาปะแม่ขี้ขากดอกปอ มีงานปอยหลวงละกะยังบ่ปอ ติดต่อจ้างซอตึงกู้ใหญ่กู้น้อย ได้ตึงจันติ๊บ ได้ตึงพันนี บ่าวจี๋สาวจี๋ มาซอเรียบร้อย จริงละนะ ก็ปี้น้องก๋องลอยเปิ้นก่ำลังหันโดยข้างเฮากิ๋นก็อย่ากิ๋นแล้วมันหย่อนหัว น้องพันนี อี่ในบ่ต้องกั๋ว เฮามาตกห่วงลวดเลยยังอาบน้ำ เวลาเตียวต่างไปเตียวหยุดเตียวหยุด ถ้าต้องนะสะดุดหัวแม่ตี๋นนะจ้างจ้อม เจ้า จะมาเอาใจ๋ปี้น้องจาวบ้านยามมามีก๋านยามเมื่อมีงาน เปิ้นว่ากิ๋นข้าวตอนฟังซองเสียก่อนนะเถิงแดดนะมันฮ้อนจะไปเป๋นหยัง ขออี่แม่แป๋งใจ๋งามๆ แป๋งใจ๋หวานเหมือนน้ำตาลนะน้ำอ้อย ฟังซองอาจ๋ารย์ติ๊บมาพันนี้แจ้งซึ่งแจ้งปี้ขึ้นเวทีเรียบร้อย อากาศมันฮ้อนแป๋งใจ๋หวานๆ จุ่มๆ เนาะ เจ้า และเนาะ จันติ๊บพันนี้ขึ้นเวทีเรียบร้อย มาตึงปี้ก้อยปี้เล็กปี้ก๋าง และมือซึ่งก็มาจากแม่วาง ได้เดินทางจากจังหวัดเจียงใหม่ เปิ้นว่าพริกเผ็ดก็มันมีเมืองเหนือ เปิ้นว่าเกลือเค็มก็มันมีเมืองใต้ จ้างซอเข้านามาใหม่ ขอยกมือไหว้งามๆ นั่งโฮมกั๋นเน่ออุ้ยเน่อ โอ้ โบสถ์มาละ กะตี้ไหนมันเซิ่งเฮามาจ้วยกั๋นจักกั๋น จะฮ้อนมันนัก จะจ้วยกั๋นหาม จะขอเป๋นลูก จะขอเป๋นหลาน ปี้น้องคนฟังไปฟังเกียรติฟังกิ่ว ฮักอ้ายบ่นัก ถ้าฮักน้องบ่หลาย ขอหื้อฮักอี่นายพันนี้หมอกสองนิ้ว จริง ฮัลโหล แหละเนาะ อาจ๋ารย์ติ๊บมาพันนี้ยกมือขึ้นรับ ขอสวัสดีครับก็ปี้น้องตังหลาย ขอสวัสดีตึงแม่ญิงป้อใจ๋มิตรรักสังหายตึงแก่ตึงเฒ่า วัดนาของลอยเปิ้นจะมีปอยหลวง เปิ้นว่างสายนวลมันจะไหลตวยเฝ้า ขอสวัสดีตึงหนุ่มตึงเฒ่า ปากั๋นไหลเข้ามา เปิ้นว่าไฟนาละหันกิ๋นกั๋นตึงหูก เฮาก้อยของเป๋นลูก ก้อยของเป๋นหลาน พันนี้จันติ๊บขอผูกมิตรสัมพันธ์ มานั่งก๋างถามจะซอรับมาซอต้อน ปี้น้องมาขออย่าเปิ้นเอาหน่อใส่ไห บ่ใจ้มาผ่อใผ มาผ่ออี่นายล่อนลอน เอ็นแล้ว สุยข้าเจ้าบ่ได้กา จีม ผ่อแจ้งซอกิ้ววอง บ่ใจ้มาผ่อใผ มาผ่อพันนี้ล่อนลอน ร้องตึงกู้ท้องกะจันติ๊บบ้านหลวง ซอบนนี้อย่าขอเอิ้นเจิญจวน ละเปิ้นว่าสายนวลละมันจั้งไหลตวยเฝ้า ป้อครูสิงห์คำ แม่ครูแจ่มจันทร์ เจ้า ซอห้ำรายก๋านเสร็จไปเมื่อตะเจ๊า มาเปลี่ยนกั๋นลม มาเปลี่ยนกั๋นเป๊า เฮามาเปลี่ยนกั๋นเฮาอะเถิงแล้ว เปิ้นมาเปลี่ยนกั๋นเล่า ใผมาเปลี่ยนกั๋นเฮาสักเตื้อ อ๋อ เลยได้พันนี้กับบ่าอ้ายจันติ๊บ ได้สาวจีจิตริศ คนอำเภอแม่แตง มาน้องมาแล้วนา แฟนจ๊า แฟนจ๊า จ้างซอไฟแรง เอาเสียงนี้แฟนคงจ๋ำได้ เอาเสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงยาย่าแม่แตง แหละ แหละ น้องยาย่ามาเถิงแล้วเน่อแม่เน่อ ก็อี่น้องพันนี้เขานั่งมาใหม่ มันมารับใจ๊ได้มานั่งก๋างถาม จ้างซองแม่ญิงมันยังมางาม ก็มาซองของลอยมันตึงงามมาเหลือปื้น ไอ้ซองมางามมดนะตุ้งลุกสองแคว มันตึงงามมานักแกงไอ้ไผ่ในตึงบักกึ่ง สานปะตองลองคุ้มมาต้าโป่งในก็งามเหลือปื้น จื้อว่าน้องพันนี้ อี้กะวันนี้ซอเข้ากั๋นเฮ้ย ก็มาฟังจ้างซอเข้านั่งมาบ่อย ก็ได้มารับใจ๊ ใผจะไปฟังหมอง มาผมมาแล้วนา แฟนจ๊า แฟนจ๊า รีบมาจับจอง ฮัลโหลมา เสียงนี้แฟนคงจ๋ำได้ ชา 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 เสียงนี้แฟนคงจ๋ำได้ ไม่ใจ้เสียงใคร เสียงศรรามจอมทอง เอ็นแหละ เอ็นแหละ วันนี้ศรรามมาซอก่อนก้อย เอ็นแหละ ไม่ใจ้บ่าอ้ายบ่ดีเน่อ บ่าอ้ายจันติ๊บมันหน้าเหมือนพระเอก เจ้ามาสังเกตหล่ออย่างดาราหนัง ผ่อบัดทีเจ้านึกว่าศรราม เหรอ มานั่งก๋างถาม ยังมารูปหล่อ ก็ยังมาเต็มอกเต็มใจ๋ ใค่ถามป้อใจ๋ละเอาไปเป๋นตั๋วป้อ พันนี้เจ้ามาตี้ต๋าผ่อจ้างซอรูปหล่อ ก็นึกว่าศรราม วันนี้บ่เอาสตางค์ก้าตั๋วละ ฮะ จะโยกไว้พันนี้หมดอะ อ้ายนี่มันเป๋นน้ำชุย แม่ต้องชุยมาก่อน มาตวยกั๋นก็ชุยเนี่ยกั๋นเนาะ เออ ไม่อย่าม่วน ลูกคนบ่ชุยก็ไม่ม่วนใหญ่ เจ้า กะจ้างซอป้อใจ๋มันหล่อเหมือนณเดชน์ เจ้ามาสังเกตนึกว่าดาราหนัง เหรอ เจ้าผ่อตังข้างเขาเจ้ากั๋นว่าศรราม มานั่งก๋างถามติ๊อย่างเดียวมันตุย เป๋นแต่จันติ๊บอ้ายมันกิ๋นข้าวลำ ตุย ติ๊มาซอนั่งถาม อ้ายก็เลยตุยหนุย ผ่อแก้มมันก็ยุย ผ่อกางมันก็ยุย ผ่อนมมันก็ยุย ผ่อขี้ปู๋มันก็ยุย ห้างอย่างป้ออุย โอ้ ชอบเข้ากั๋นเลยอี้นะ มันหล่ออยู่แต่มันตุยบ่ได้ บ่าถ้าติ๊งอีตังอะผ่อมา บ่าถ้าติ๊งอีตังตุย บ่าเจ็บไปยังเอาว่าเข้าว่าป้ออุยมึงมากิ๋น อ๋อ สูมาไงเหียเต๊อะ ก็ปี้น้องอะใจ๋ญิงอะจ้างซองอะแม่ญิงอะในบ่ต้องมาเล่า เจ้า มันตุยนะบ่ตุยอะเพราะมันกิ๋นนะข้าวลำนะ แต่ว่ากำลังมันยังดีอย่างเก่า เอ๊ะแล้ว เขาตั้งฉายาว่าไอ้หนุ่มดอยเต่า ก่อนว่ามันนะได้เดาหักไปตุยนะบ่ต้อง บ่าล่างลูกศิษย์ป้อครูก้นไหลหยังอะ แก้วต๋าไหล เออ ป้อครูแก้วต๋าไหล บ่ต้องเอาไปติ๊งอีตัง ผ่อมาตังตุย จะได้ในบ่าสุย มามาซอตวยกั๋น หล่อบ่หล่อก็เพราะมันกิ๋นนะข้าวลำ เจ้า มานั่งก๋างหามากำกึ๊ด มันก็ ก็กว้าง บ่เจื้ออ้ายบอก แม่แก่นต๋ามน แล้วก็ได้ขึ้นตังบน บ่จ๋ำลงตึงบ่ยัง แย่แหละอี้กั๋นเนาะแม่เนาะ จ๋ำลังมันดี ไอ้ตึงบ่ลงจากหา มันบ่ตุ้ยจังเต๊อะ กะแต่บ่ตุ้ยจังเต๊อะ เฮาจังเต๊อะ อะแต่มันเฮาจังเต๊อะ กั๋นได้อิงตึกเมอะ เฮาต๋ายจังยัง เถิงว่าจันติ๊บจะมีแผวลูกแผวหลาน เปิ้นว่าเฮาพันธุ์ดี ลูกปู่มีมันซอบ กั๋นว่าสองคนเฮาได้ไปอยู่ตวยกั๋น อี่น้องพันธุ์นี้จะดูตั้งเกวตั้งกอด ข้าเจ้าจะไล่ลูกมันไปนอนนอก จะเตะยอกป้อมันนะ ตางใน รุ่นนี้บ่ทันเตะนะ ฮะ นี่หยังอ่ะ คะแนนอู้ดีๆ เนอะ เฮาจังหยังอะ แต่มันเฮาว่าจังเต๊อะ กั๋นได้อิงอะตึกเมอะ เฮาต๋ายจังหยัง เฮาอย่างจันติ๊บ เฮาก้าสังขาร แต่ว่าเครื่องกลางก็ขออ้ายใจ๊ได้ เฮาจังมันเต๊อะ เฮาสองหัวหาง ตั๊ดตี้เครื่องกลางข้าเจ้าจะเก็บไว้ใจ๊ มันใจ๊เวียกใจ๊ก๋านได้อยู่ หั้นแหละเนาะ เปิ้นว่าเฒ่ามาพักกุม เปิ้นว่าหนุ่มมาพักนั่นแหละ เปิ้นว่าเฒ่าว่าขี้กะนี่เฒ่าสองหัวหาง แม่น เฒ่าเนี่ยจันติ๊บมันเตะปิ๊บมาดังปังนะ มานั่งกลางหามาจะปิ๊งว่าอ้ายเฒ่า เฒ่าบ่เฒ่ามันเรื่องธรรมดานะ ปี้น้องเฮางางตึงหนุ่มตึงเฒ่า อย่างเมื่อเฮาหนุ่มนี่นั่งกิ๋นขวดเหล้า บ่ากองเฮาเฒ่านี่นั่งเฝ้าขวดยา ว้าย แม่นก่อ ละกิ๋นข้าวตอนละแม่กิ๋นยาละกา พี่ยังไม่แก่หรอกน้อง หั้นละวะ รับรองว่ายังหนุ่มอีกนาน เอ้า ถึงฟันพี่จะหักหนังพี่จะเหี่ยว เอ้า ฟันละจะหักละหนังพี่จะเหี่ยว แต่ว่าของไต้เตียวไม่เหี่ยวก็แล้วกั๋น แน่ แน่ใจ๋ จี รับรองแบบนี้ เฮาว่าปักกุมมาเปิ้นว่าหนุ่มมาพักละ เฮาขี้กะมันเฮาสองหัวหาง อย่างอ้ายจันติ๊บมันเฮาก้าสังขาร แต่ว่าเครื่องกลางของอ้ายยังบ่เฒ่า เปิ้นว่าจิ้นงัวละจิ้นควายแฮมคืนใส่เกลือ บ่ตึงมันก็ตึงจังเน่า บ่ติตังแก่ บ่ติตังเฒ่า คะแนนได้ขึ้นเขย่าหื้ออ้ายเอาเนียนเนียน เขย่าอย่างไหนหม้อ อะ ค่ะ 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 เขย่าไฮโล เขย่าไฮโล พี่ยังไม่แก่หรอกน้อง ฮัลโหล รับรองยังหนุ่มอีกนาน ถึงฟันละจะหักละหนังพี่จะเหี่ยว โอ้ ฟันจะหักหนังพี่มันจะเหี่ยว ของในเตียวให้เหี่ยวก็เมื่อวาน ธรรมดา หั้นแหละน้อง เรื่องแก่งเรื่องเฒ่าบ่ต้องเอางามาเกี่ยว ผีตกงาป่าเหี้ยว ก้นบ่เผาว่าก็ฟัง แม่ ปี้น้องงากองลอย เปิ้นมีกั๋นนะ มีงี้งานนะ กิ๋นนะ กิ๋นนะ ตานตาน เพราะว่าเป๋นงานใหญ่ คณะกรรมการเปิ้นยังโทรไปขอ ติดต่องาแจ้งซอ ก็เอามางานรอบจอย มาตึงงากู้น้อย มาตึงงากู้ใหญ่ เอามางาห้ามกิ๋น เปิ้นเอามาห้ามตาน เจ้า กิ๋นข้าวตอนแล้วก็แต๊พ่องเล่นพ่องกั๋นเนาะแม่เนาะ กะแจ้งซองอะแม่ญิงอะแต๊ก็หลายอดอด บางคนก็ง่อนงก บางคนก็นมหลาม ฮะ บางพ่องขาขาว อุ้ย บางพ่องขาดำ เออ บางพ่องก็นมยาน พ่องยังโหงยาแก้ บางคนก็ปากกว้าง บางพ่องก็ปากขวาง อย่างพันนี้นมหลวงนะ กะจ้างป้อบ่แป ไปห้ามหันใดอย่างนมหั้นหนา เอาห้ามโมได้แจ้งซอน่ะมันนักเหรอ กะจ้างซอ บ่าเดี่ยวแต่มันก็มีเยอะแยะ ก้าเขตปากแงะ ข้องแข่งกั๋นปอต๋าย เจ้า มีตึงอาเจียงใหม่ ก็มีตึงอาเจียงไฮ้ ก็มีตึงอากู้ใหญ่ ก็มีตึงกู้น้อย แม่ จำบ่าขะลีกะดอยติดอยว่า ปืนไม้สำสาใต้บ่าผาดอยน้อย มีตึงอากู้ใหญ่ มีตึงกู้น้อย บางห้องก็ใค่หันนะละคร ครับ โอ้ อู้เถิงแจ้งซอนี่สายบ้านเฮานี่นักนะครับ กะอู้เถิงแจ้งซอ บ่าเดี่ยวมันมีจัดนัก เฮาจ๋ำเป๋นได้เลือกคัดเอามาเป๋นวรรคเป๋นตอน จับบางห้องใค่หันแบบละคร คัดเอามาตึงกู้ใหญ่กู้น้อย ตี้จริงแจ้งซอบ่าเดี่ยวก็มีจัดหลายอัน แต่ก่อนเขาก็ต๋ายไปหลายเรียบร้อย ครับ จริง ไปหลาย ายปันหลายร้อย ก็อู้เถิงจ้างซออันนี้มันมีหลายอย่าง จ้างซอกับซอจ้างมันบ่ใจ้เหมือนกั๋น แม่น เปิ้นว่าน้อยบ่ดีเป๋นอาจ๋ารย์ ลางพ่องเป๋นหนานเวรตาน ย่องบ่ถูกของบ่กิ๋น ฮู้เน่าของบ่เล่าว่าฮู้ลืมมาติงอีปัดนาดิดนา ซึ่งเฮายังฮู้มานับลูก บ่ดีสะล้อเอาหางมาหุกหุด ก่อนเฮานับมาถูก ถูกบ่มีลูกยังเป๋นเพ็ง เออ แต๊ก่ะอย่างอ้ายว่านั่นน่ะเนาะ งาบางคนนี่จาดลวกมันเงาตั๋วบ่กุ้มก้น มันก็ยังบ่ฮู้อันใดเป๋นอ้นเป๋นเห็น อย่างเดานะบ่ถูกอันใดเป๋นดุกเป๋นเอ็น เก็บเอามาเล่น เปียกเอามาแง่น คนแง่วอวดฉลาด บอกขี้มากอย่างปูน บ่ต้องมาทำหัวสูง พวกสมองน่อมแน่ ว่าหื้อใผอาจ๋ารย์ติ๊บ ว่าเผื่อบ่ได้ อ๋อ แม่บัวสอนว่าไว้ ศิษย์บ่มีครู มันงูบ่มีพิษ งูยังบ่ตันฤทธิ์ ก็จะไปคิดกับพยอง คาถาตั๋วบ่ดีมาถามตี๋ถามรอง อลูมิเนียมกับทอง อันใดจะมีก้า ฉีดยาบ่จั้ง อย่าไปฟังเป๋นหมอ ความฮู้บ่ปอไปนับได้นับดา คาถาตั๋วบ่ดีมาถามตี๋ถามตา ก็เดี๋ยวจะเหมือนกิ้งก่าได้ทอง ครับ อย่าเปิ้นว่านะกั๋นเนาะ เงินบ่เต็มถุง อย่าไปลงเงินไปก๊าอีก เจ้า มันละแยมก่อ ก็ว่า ปืนบ่เต็มแหล่ง จะไปล่าเดินดง เงินบ่เต็มถุง อย่าไปลงเฮือนไปก๊า โอ้ อ้ายเอาตังป๋ายมาไปว่า แล้วมาถามอะหยังโตอะ เขาก็ว่ากั๋นนะว่า โอ้ย เตวดาเหย เอามันบนนี่ก็มา ใจ๋บ่ดี เขาบอกกั๋นว่าเขาเป๋นคนเดียว อีนั่งบนเนี่ย ต๋าโมโมมังมัง มาฮู้มาเดียวเนี่ย ต๋าเขามาเชื่อไปหันตุงไว้ ไอ้แม่มันได้ยิบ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  ต๋า เย็นละลู เย็นละลู เออ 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 กิ้งก่าได้ทองจากองค์พระราชา มันอวดเก่งอวดกล้า ลืมทำความเคารพองค์ผู้ปกครอง กิ้งก่าได้ทองมันเลยเป๋นอย่างอี้ พระราชาเลยยึดเอาทองออกจากตั๋ว ลวดเอาหนามปักหัวมันมาเต้าฮอดวันนี้ จี หั้นแหละน้อง เปิ้นว่าศิษย์นาลังอะ งูงู เปิ้นว่างูงูลังอะ คาบมาก่อนมันได้อะ เจิงอะ ดาบมากายอะ เป๋นอะศัตรู ได้มีดดาบคู มันจะฟันคอคู อกตัญญูมันใจ๊กั๋นนะบ่ได้อะ สอนนะจะเข้ไว้ ข้ามานะมาปิ๊งอะ สอนแม่นะอีลิงอะ ใต้กิ่งเก๊าไม้ ได้หนตางดี มีหนตางไต่ เปิ้นว่าผลกะสุดท้าย ไว้มาคมคอคู ก็แมวสอนเจิงเสือ มันสอนยังบ่หมด เหลือก้างหางคด มันเอาไว้พกกิ๋นหนู แม่เสือนึกเบ่งหาว่าเก่งเหลือคู เหลียวหัวหางกูมันยังคดกะบ่ได้ แม่เสือสำนึกนอนน้ำต๋าไหล แล้วมันเลยกั้นใจ๋ต๋ายอยู่ตี้ปื๊นเก๊าไม้ อ๋อ ไปดีดู จีบ กำโบราณว่าไว้ จ้างซอจะดีต้องมีอารีโอบอ้อม ถ้าบ่มีความอ่อนน้อมนี่ใผบ่คบใผบ่หา จะเด่นจะดังแล้วมันเป๋นธรรมดา อิจฉาริษยามีมาเมินล้ำ ครับ สิ่งนี้เป๋นปัจจัย ใผๆ ก็ต้องยอม บ่มีความอ่อมสม บ่ใผอย่าสูงอย่าต่ำ คนใดเก่งมากกะเนก้าจะย่ำ อย่างอี้บ่มีวันนาจะเริญ ครับ คนสูงอะมันก็สูงอะ คนต่ำอะมันก็ต่ำ ก็เพราะความเหลื่อมล้ำมีมากมายเหลือเกิน อาชีพเดียวกั๋นมาเย้ยหยันทำเมิน เพราะเขาเห็นแก่เงินแล้วมันเลยเป๋นอย่างอี้ ก้าของคนมันอยู่ตี้ผลของงาน เปิ้นว่าก๋านกระทำนี่มันเป๋นเครื่องบ่งจี้ ครับ มันมีมากั๋นหมดเนาะ จีบ หั้นละน้อง เปิ้นก็ว่างาจ้างซอ งาพ่องก็เป๋นอาจ้างซอ เปิ้นเขายังอามาลอกก็มีก้างอาตัณหา เปิ้นว่าตัณหาใส่หายังไอ้เจ้าของอาสูมาปากปูปากป่าจูจุงอาจีจี เฮาเป๋นอาพยาธิ เฮาอย่าเปิ้งอาบุญหมอหากิ๋นอาตังซอเปิ้งบุญอาจ้างปี้ เจ้า เปิ้นแป๋งหมาดำเอาไว้ซอกกิ๋นขี้ แป๋งแมงบ่าจูจีเอาไว้บุญขี้ควาย โอ้โห ขี้ควายไปมีอีกนี่ นี่มันมีก็ขี้โคลนแล้วเนี่ย เฮ้ย บุญนะหมดอะ อ๋อ เปิ้นว่านะพระเจ้านี่เป๋นผู้สร้างโลก เจ้า จ้อนกับขันโตกมันยังฮู้ฟัดกั๋น แม่น เปิ้นแป๋งของแข็งนำมากู้ของคัน เปิ้นแป๋งญิงหงาย เปิ้นแป๋งจายคว่ำ แป๋งหูไว้ฟัง แป๋งดังไว้ดม แป๋งมือไว้เปียนม แป๋งก้นไว้ตวง ว้าย จี ของคู่กั๋นนะแม่เนาะ ธรรมดาล่อนๆ ก็บ่เหลือมีเสื้อมันก็ยังมีก๊อง มีบ้านฮ้องก็ยังมีบ้านสั่น มีเดือนมีดาวมีขาวมีดำ เปิ้นว่าเธอกับฉันหนีกั๋นตึงบ่ได้ มีบัวควายนอน มีดอนควายสี โกยโกยอะปีอะปีอะมีอะมาแต่ไทย เปิ้นว่ามีบ้านเหนือมันยังมีบ้านใต้ น้องก็มีของใหญ่ อ้ายก็มีของเยียะ โอ้ อะหยังยาวหรอหมอ เป๋นคนใจ๋ยาว อ๋อ บ่ใจ้คนขี้ใจ๋ขี้ใจ๋ก๊อด อ๋อ น้ำอดน้ำทนเยอะ เยอะแยะเลยเนาะ เปิ้นว่ามีมืดมันยังกู้กับแจ้ง เปิ้นว่ามีสีแดงแล้วมันยังมีสีขาว เปิ้นก็ว่ามีบ่าวมันยังกู้กับสาว เดือนกับดาวหนีกั๋นตึงบ่ได้ มีบัวควายนอน มีดอนควายสี โกยโกยอะปีอะปีอะ คือแจ่งปี้ คือแจ่งปี้กาบไว้ เรื่องหอสระอี คือแจ้งซึงเก็บไว้ เห็นแล้ว อันนี้กิ๋นข้าวตอนแล้วสิบ่มีแฮงบ่เฮ้ย หันแหละน้อง มันร่างแค่หลับแล้วก็บ่ได้กิ๋นกาแฟอะค่ะ อ๋อ ไปเอ็นดู แต่คืนลูกมันเมื่อยแม่เหย เปิ้นว่าศิษย์น่ะหลายครู เปิ้นว่างูหลายเหล่า ความเทียมเฮาคนเฮาบ่เต้ากั๋น เปิ้นว่า 10 น้อยยังบ่เต้านึ่งหนาน เปิ้นว่า 10 อาจ๋ารย์ละบ่เต้านึ่งตุ๊เจ้า เปิ้นว่า 10 ตี๋ยังบ่เต้านึ่งโพ เปิ้นว่า 10 กำบ่โอบ่เต้าสองหน่วยกำบ่เป้า เปิ้นว่า 10 มาคนลุกมานั่งซอตี้เก่า กำมันตึงละบ่เต้าคนแงวอย่างขี้ อ้าว เออ สุมาเต๊อะ เจ้าก้องนะ ขยายตรงกลางก่ะ โอ้ อ้ายนี่มาสวกเหง้าก่อน บ่ลังมีก้องเนี่ยก่ะ เปิ้นว่า 10 มาคนลวกก็มาซองตี้เก่า มันยังนะบ่เต้ากับคนเหง้าเริงมึง ลวกคนเดียวบ่เต้าเหง้าตึงหมู่ ถ้ารวมกั๋นแล้วเฮาอยู่แยกหมู่เฮาต๋าย เปิ้นว่าฝนน่ะตกหนักก็ขี้หมูมันไหล ปิ๊กปิ๊กมีไหนละมันยังไหลไปปอ เฮาเลี้ยงหมูนักยังอุ่นใจ๋ได้ขาย อย่างเจ้าเลี้ยงมาหลายเพื่อคิงต๋ายเป๋นวอ ฉีดยาเรียบร้อย เมื่อแลงนี้อย่าวอ แลงนี้บ่วอ 5 โมงอ้ายจะวอ กะ 5 โมงก็บ่วอ 6 โมงอ้ายจะวอ ก่อนได้ใส่หญ้าเบี้ยแจ้ง 3 โมงกูบ่ต๋าย มันบ่แน่เตื้อนะ จีบมาแลงก้อยวอ กะพะนี้เป๋นน้ำและเจ้ากะน้ำมานองลูก ข้าเจ้าเป๋นกุ๊ก ข้าเจ้าก็กุ๊กตันแล้ว เจ้าว่าไงเป๋นมีด ไอ้ก็มีดซุยแล้ว ถ้าข้าเจ้าเป๋นแมวกะแมวโพงต๋าบอด มันตึงก็บ่ฮู้อาจิ้นปางอากังปา เมากะเมาเข้า เมากะเมาออก มาหันน่ะพันนี่ขาวมันน่ะไข่ปอก ไอ้ไข่ใสผมหงอกคือพันนี่สักกะ รับรองรุ่นนี้บ่มีหงอกสักเส้นเน่อ ดำธรรมชาติกะ เออ ดำน้ำย้อมนะกะ ช่อง 10 บาทบ่ได้ลูก ตั้งซอก่อนเน่อเจ้า ถ้าจะติเป๋นควาย เจ้าก็ควายเขาโกย คนเฮามาเป๋นถ้อย เฮาก็ถ้อยใบหนา เฮามาเป๋นเข้า เจ้าก็เข้าว่านอกนา พันนี้เป๋นยา มันก็ยาขี้ปุ้ง ถ้าข้าเจ้าเป๋นกุ๊ก เจ้าก็กุ๊กขี้โว ก็ถ้าเป๋นเต่าหังโลกะหังโลตาดลง รับรองยังบ่ลง กะเมื่อแลงสูจะลง เมื่อแลงกะบ่ลง กูจะเยียะจ๋นลง น้องบ่หื้อมันลง กะบ่ลง กะบ่ลง แน่นอนไม่ลง เอาบ่กั๋วกั๋นมาเกาลูก หันแหละน้อง แจ้งโซแม่ญิงมันก็ซองอาจารย์เก่ง ปาดหูแก้ม ปาดหูเข่ง รสชาติมันต่างกั๋น แม่น พ่องซอในปั๊บ พ่องก็ซองอาโวหาร บางพ่องอาซอหวาน บางเอาน้ำต๋าลมาหยอด บางคนอาซองเอาเต้นนะ หยับเปิ้นขี้งี่ล้องัว บางอาพ่องอาซอลัว หยับเปิ้นคั่วข้าวตอก ดู แจ้งซองอาป้อจาย บ่าซอหายหมันวอก กำโบราณเปิ้นบอก มันนั้นได้ยอกของดี มันอย่างอี้อะกะ ธรรมดาเนาะ สายต๋ามันตึงตกต่ำไปจริงๆ อะ กำจ้อยอย่ากำซอ มีตึงเล่นนะตึงอะแต๊ ก็มากิ๋นนะข้าวแจ้ผัก ยังเป๋นนะข้าวสาร บ่าเรื่องรถไฟมันยังฮู้ตกราง รถนะโดยสารมันยังฮู้คว่ำ เต่ายังกิ๋นเห็ด เป็ดยังกิ๋นหอย ขอนไม้มีดอย มันยังลอยล่องน้ำ อ๋อ มันเป๋นธรรมดา อ้ายเหย สุหมอกสุมาเปิ้นไว้ก่อนเนาะ แลเนาะ ก่อนตี้จะซอกออสูมาเยียะก่อน บ่ใจ้ตบหัวแล้วลุงอ๊อดจะเดือดร้อนกำลัง คนมาฟังซอละมีตึงน้อยตึงหนาน ข้าราชก๋านแผวแผนกต้อนรับ ก็มีตึง สจ. และมีตึง สส. อบต. บ้านเฮากั๋นนัก ลางเตื้อกำซอมันบ่ถูก บ่ตัดซอบ่ชัด ขอสูมาอภัย ต่อไป เปิ้นมาปากกะโวย หัวกะจ้า นุ่งเสื้อนุ่งผ้าอยาก ว่าดีๆ เปิ้นว่าปากกะบ่โวย หัวข้าเจ้ามากะจ้า นุ่งเสื้อนุ่งผ้ากะอย่างคนอนาถา กั๋นว่าเป๋นจ๊างกะเป๋นจ๊างบ่มีงา กั๋นว่าเป๋นหมากะเป๋นหมาบ่มีเขี้ยว ไปจ้งจินแห้งละกะหื้อมันครบ น้ำต๋าจะไหลตกเพราะบ่มีบ่ยังเกี่ยว อ๋อ จริง เสียงน้องบ่มีแล้ว จะไปติ่งอีตั๋วลงอะเตอแม่จ้องไป กุ้ยแจ้งสองพันนี้ตี้ไหนตึงบ่เหมือน ตั๋วเป๋นแม่ฮ้างกาว่าเป๋นแม่เฮือน แจ้งสองปื้นเมืองได้มาซอบ้านนี้ เปิ้นว่ากองลอย ไอ้ก็ว่ากองลอย ไอ้มาผ่องมาก็อย่าแป๋งใจ๋ตี้ตี้ ซอมาหมดเมืองฝางเมืองลี้บ่ม่วน ก็ว่าวันนี้ได้มาซอกองลอย แหม อย่างเจ้าป้อจายนี่ปากหวานแต๊ ไอ้ได้ก็มาหันนะ ไอ้ได้นะมาปุ๊บ บ่ใจ้แดนนะนางรก เปิ้นฮ้องว่าแดนนะสวรรค์นะ วัดเปิ้นก็งามมา บ้านเปิ้นก็งามมา วัดวางอารามมา วัดเฮามาเปิ้นกว้าง บ่าวเปิ้นก็งาม สาวเปิ้นก็งาม คนเฒ่าเปิ้นก็งาม แม่เฮือนเปิ้นก็งาม ป้อเฮือนเปิ้นก็งาม ละอ่อนเปิ้นก็งาม กองลอยนี่เปิ้นงาม ไอ้หมู่ตี้บ่งามก็มีก้าซอเต้านั้น ไปว่าอย่างอั้นเจ้าภาพจะใจ๋อ่อน จริง งามอยู่ก้า แลเนาะ มันบ่งามก็อวด แต่บ่งามก็อวด เปิ้นบ่ใจ้จ้างเฮาละมาเป๋นควบเป๋นปี๋ เป๋นหน้าบุญอาจ๋ารย์ติ๊บพันนี้ สำว่าปี๋นี้ได้มาซอฮับใจ๊ โควิดนั้นเลื่อนก๋านเลื่อนงาน เปิ้นก็เลยติดต่อเอาใหม่ เอาจ้างซอกะเฮามาฮับใจ๊ เพราะเปิ้นหลายเดือนหลายวัน ต๋ามแรกพระอาจ๋ารย์จะเอาตะวาแล้ว จ้างซอติดงานตี้อำเภอแม่แตง เจ้า เลยเลื่อนมาวันนี้เอาจ้างซอมา โอ้ เอาคิวจ้างซอว่า ครับ เฮาบ่มีหน้าบุญ เฮาบ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น ย้อนต้านพระครูได้เลื่อนก๋านเลื่อนงาน เอาวันจ้างซอว่างเลยได้มาตี้นี่ นับเป๋นหน้าบุญกั๋นแล้ววาสนา ตี้ได้ปิ๊กมาซอกองลอยปี๋นี้ แปลกกั๋นเนาะ เกือบจะบ่ได้มาแล้วอีแม่เหย หน้าบุญนะแต๊น้องได้มาส่องจ้องจ้องบุญนะควายแม่วงได้กิ๋นย่างป้องไป บุญนะหอบุกมันมาจุกดินทราย เปิ้นว่าบุญนะน้ำลายมันมาปายแปดลิ้น เปิ้นว่าบุญปูแป๋งหูตี้คันนา ดู เปิ้นว่าบุญป๋าแก๋งใส่ข้าวมิน เจ้า เปิ้นว่าบุญหอกไปสุกซอกหางมิน เปิ้นว่าบุญตี๋นสิ้นมาปกปิ้นปันเอง อ๋อ อันนี้มันเป๋นหน้าบุญน้อยเนาะ อันนี้บุญ เจ้า เปิ้นว่าบุญนะขยมได้ไปอยู่ตวยตุ๊ เปิ้นว่าบุญนะขมุกมันได้กิ๋นน้ำมันนะแก้ว เปิ้นว่าบุญนะป๋าแห้งมันมาเกยปากแมว บุญของแล้วย่ำเอามาเกยน้อย มาซอกองลอยเป๋นบุญวาสนา บุญตี๋นใจ๋หามาปะแป้นน้ำย้อย เห็นแล้ว ซอปี๋นี้ห้ามแบบแป้นน้ำย้อย บุญหลวงเหง้าก้อย เอาป้อยหลวงก็ห้ามเสี่ยงๆ เอาเว้ย ก็เป๋นหน้าบุญไหวมาได้ไปหมายแข้งจั้ง ก็หน้าบุญนะแม่ฮักมาได้มาปะเต้าจี่ หน้าบุญนะจันติ๊บมาได้มาปะพันนี้ ก็ยังหน้าบุญปี๋ได้ไปปะใส่ก้อย เฮาสองคนละได้มานั่งก๋างหาม หน้าบุญถ้วยหวานมาได้ไปปานใส่ถ้วย เป๋นหน้าบุญปี๋ได้ไปปะใส่ก้อย เฮาเลยได้มาจุ้ยกองลอย ยามว่าเข้าวัสสาจ้างซอกะเข้าปอด ตุ๊กไปตุ๊กบอด บ่ได้ไปฮิไปหา พ่องเมาไปก้าปู พ่องเมาไปก้าป๋า อย่างจันติ๊บไว้นา มันเมาไปทบกัตตะก้า อย่างจ้างซอ แม่ญิงยังแควน บ่ปอได้ออกแฮง เพราะเจ้านี่เป๋นแม่ก้า มันอาชีพใผมันเนาะ จริง อิ่ม หั้นแหละเนาะ ก็ต่างคนมาต่างหา ต่างคนก็ต่างหิ หวังจังเริญวุฒิ จะสร้างหลักสร้างฐาน ค่าของคนอยู่ตี้ผลของงาน ของล้นเหมือนฟาน บ่เต้าเปิ้นก๋านเหมือนเก่า เจ้า วิริยะความมานะอดทน จ๋ำเป๋นดิ้นรนเฮาหาเลี้ยงคาบเน่า เปิ้นว่าเฮาใหญ่ก็เปื้อเฮากิ๋นข้าว เปิ้นว่าเฮาเฒ่าก็เปื้อเฮาเกิดเมือง โห แล้วตึงวันอ้ายเฒ่าละกา บ่เฒ่าเตื้อ อายุได้เต้าใด อายุได้ 29 อยู่ โอ้ บ่เฒ่าเตื้อ ก็เปิ้นว่าฝนน่ะบ่ตกน่ะฟ้ามันตึงบ่ฮ้อง เปิ้นว่าน้ำน่ะบ่นองน่ะต๊องเฮืองมันเขิน อาชีพจ้างซอนี่ดิ้นรนเปื้อเงิน ฐานะบ่จังเริญเหมือนปู่ลุงแม่ป้า คนรวยเปิ้นเกิดปะองค์เงินองค์ทอง อ้ายจันติ๊บจอมตองมาเกิดมาปะองค์หา อ๋อ เฮ้ย ไปดีเอ็นดูแต่แม่แต๊ จีบ เลยหากิ๋นแบบนี้ เปิ้นมาหันจ๊างขี้ จะไปขี้ตวยจ๊าง หันเปิ้นมาข้อง เฮาจะต้องขยันไปตี๋กลองแข่งฟ้า ขี่ม้าแข่งตะวัน ก้อยเก็บก้อยกั๋นละไปเตื้อเล็กเตื้อน้อย ก้อยฮิก้อยหาด้วยปัญญาฉลาด เปิ้นว่าเงินบัดจะก๋ายเป๋นเงินร้อย ก๋านกิ๋นนักๆ กิ๋นมอกป๋ายนิ้วก้อย กั๋นว่ากิ๋นน้อยๆ กิ๋นมอกหัวแม่มือ กะคะแนนมันหา กะคะแนนมันฮิ เจริญวุฒิ จะมีสมบัติหลักฐาน คะแนนอ้ายจันติ๊บมันไปทำงาน เก็บเงินเก็บคำ กิ๋นในบ่กั๋วเสี้ยง ยามก๋างวาสา ม่วนอกม่วนใจ๋ อ้ายไปงมหอยขาย จ๋นป้อเป๋นป้อเลี้ยง อ้ายเนี่ยมันลูกแม่ก๊า อาชีพมันก็ไปต๋ามฤดูกาล ไปงมหอยนอกล่อง กะกองอะนอกกอง พยากองอะในอะกองอะตุ่นอะแล้วงะแต่งะใผจะบุญอะใผอะตึงบ่ว่างอะหยังอะ เปิ้นว่านกอะน้อยอะน้อยอะกาบใบไม้อะแป๋งอะหังอะมันยังหากิ๋นกั๋นไปต๋ามอัตภาพ เจ้า ห้อมหนูหนูไต่ ห้อมในในเตียว แล้วแต่หัวใผจะเฉลียวงะฉลาด แม่น จ้างซอแม่ญิงก่อนเมากั๋งอะนับนับ จะได้กิ๋นจอผักกาด ตึ๊ด อะหยังเป๋นนับนับ อะหยังติ๊บ นาบสิ้นเป๋นต้น นาบเสื้อเป๋นต้น อ๋อ แล้วไป เงินเหยเงินนี่มันมีตี้ยาก เปิ้นก็ว่าฮากไม้นี่มันมีตี้แข็ง เฮาตุ๊กอะตึงวันย้อนใบเขียวใบแดง รัฐบาลเปิ้นแป๋งแผ่นใหญ่แผ่นน้อย เงินเหยเงินก็อำนาจมันหลาย แต่บ่ากองเฮาต๋ายบ่ได้ไปตวยสักลอย อ๋อ อู้แหมกะถูกแหมป้อมันเหย จีบ มาตุ๊กเปื้อเงินนี่ลอ เปิ้นว่าเงิน เงิน เงินน่ะมีอำนาจล้นฟ้า ตกใส่หิน หินก็อ้า ตกใส่หญ้า หญ้าก็ต๋าย ถูก ตกใส่สาวจียะคัน ตกใส่สาวจีคัน หูวุ่นวาย ตกใส่แม่ไม้ยังนอนแบแช่นแบน ตกใส่นักร้องเขาฟังลัวกระโปรง กะตกใส่สาวลำวงเป๋นเด้งแงะเด้งแงน ตกใส่ไม้ตอน ก๋ายเป๋นไม้แป้น ตกใส่เถียงนาแวน ก๋ายเป๋นลาบควาย หันแหละ คนมีเงินนี่เอ็นเหง้า แต่กิ๋นลาบควาย ก็ได้ กิ๋นควายกิโล 300 ป๋าย กิ๋นยังได้ก็ได้กะ หันแหละ อี้กะเข้าท่า เปิ้นว่าเงิน เงิน เงิน ใผบ่กิ๋น ใผบ่ใจ๊ ปี้น้องกองลอยแล้วว่าบ่มีความหมาย เจ้า เมื่อหัวทีจะเอาไปฝากป้อจาย หื้อเอาไปฝังดิน น้องก็กั๋วปวกคืน ฝากธนาคารก็เปิ้นหันเลขบัญชี จะเบิกมาสร้างเจดีย์ วัดกองลอยหมดลึง แต่ว่า แต่กะเจ้า อ๋อ บ่าเดี่ยวนี้อันใดขาด ขอต้านพระครูบอกเน่อเจ้า อันนี้โหย โหย จะเบิกสตางค์มาสร้างองค์เจดีย์วัดกองลอยหมดลึง จะไปงงกำซึ่งมาหากิ๋นตวยกั๋น เป๋นอย่างไร ก่อนว่าพันนี้มึงมีเงินมีคำ เจ้า คนน่ะมีเงินยังมาซอฮับจ้าง มึงยังบ่อยู่บ้าน โอ้ มึงยังบ่อยู่จอง นั่งนั่งนอนนอนน่ะเป๋นยะเป๋นยัง หากิ๋นตังซอโกนจ๋นน่ะปอดาน กูยังบ่หันมึงรำมา มึง มันก็ปอมีพ่อง พันนี้มีเงิน จะเมือก็เมือเต๊อะ แม่นหยัง เงินมีปันเลอะมาซอหับป้อมึงหยัง โอ้ ซอกองลอยอวดมีเงินมีคำ มาซอตวยกั๋นบ่ต้องมาอู้แลงหน้า เจ้า หาว่าบ้านเจ้านี่มีทรัพย์มีสิน มันหาว่าบ้านมันนี่มีทรัพย์มีสิน บ่เหลือน้ำหม้อตักกิ๋น มึงมีกะขี้ตึกฟ้า เอ๊ะ บัดแต่ว่าว่าก้อย บ่ใค่ซากหน้ามันบ่ได้ ขี้ตึกฟ้า แล้วจั๋นติ๊บยังอ้าปากลงกิ๋น อันตี้แต๊มันเป๋นน้ำหม้อส้วยตี๋น โห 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 อะหยังมาเล่นน้ำปี๋ใหม่กั๋นเจ๊าจี้บ่าเดี่ยวเนี่ย บ่าเดี่ยวนี้มันมีนาอยู่ บ่ใจ้เมษาเตื้อนะ หยัง ใจ้เล่นน้ำปะทูน้ำเสียจ้างปี๋จ้างซุงใหญ่ ไปเล่นน้ำใหญ่ไปแกนน้ำ โอ้ โอ้ บ่ใจ้ตั้งใจ๋แกนนั่นนะ จ้างปี๋เปียกหมดกว่า อ๋อ เอ็นดูมือซึงอ่ะ หน้าเปียกโมะเลยอ่ะ ไปเช็ดหื้อมันเนี่ย ผ้าเช็ดหน้าก็บ่เอามาก่ะ เออ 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 มันเกียมมาแล้ว เออ มันเกียม มันเกียม กั๋นว่าบ่ได้เกียมมาจะเช็ดหน้าหื้อ อ่ะ ต๋อนนี้จ้างซอแม่ญิง นี่หยังเจ้า กับเก็บครอบเก็บครัวเหีย โห เก็บนี่หยังอ่ะ บ่ใจ้เถิงเวลาปิ๊กเตื้อลูก ก็บ่ใจ้ว่าปิ๊กนะ เออ ก็คนมีเงินน่ะ หัว มาซออย่าไปพักแขกกะพักผ่อนเหีย โห ไปเลย โห ก็มันไปเกี่ยวหยัง ก็คนมีเงินก็ซอได้ บ่ใจ้ มันบ่เปิงก้า เออ มานั่งก๋างหามแล้วมาว่าเจ้านี่ โอ้ วันนี้จะมาเอาใจ๋ปี้น้องก๋องลอย เจ้ามาฮับจ้าง เจ้า เออ จะมาฮอมกิ๋นฮอมตานกับปี้กับน้อง เออ เออ เจ้ามานี่ โอ้ เจ้าจะเบิกสตางค์จากธนาคารบ้านเจ้า เจ้า ต้านพระครูแป๋งอะหยังขาดแป๋งอะหยังวิด หื้อบอกเจ้า เจ้าจะมาฮับเป๋นเจ้าภาพ โอ้ แน่นอนค่ะ เออ โอ้ สตางค์เจ้ามันนักมันหลาย เจ้าจะเอาฝังดินก็กั๋วปวกขึ้น เจ้า ฝากธนาคารก็กั๋วหัน เปิ้นจะหันเลขบัญชี จะเบิกมาสร้างเจดีย์วัดก๋องลอยหมดลึงเนี่ย เอาแล มึงเบิกมาแล เอาแล มาแล โอ้ ธนาคารนี่เงินมีไปปุ๊บไปปุ๊บ แต่ว่ามันบ่ได้เบิกเตื้อ ก็ยังบ่เบิกเหรอ ธนาคารมันปิด ธนาคารปิด บ้านเจ้ามันปิดปรับปรุง แต่ว่าเงินสดก็มี เนี่ย มีในเนี่ย เจ้า วันนี้ เขาจะฮอมก็ฮอมเปิ้นไปเหีย น้องพันนีจะร่วมกิ๋นร่วมตานกับปี้น้องคณะศรัทธาวัดก๋องลอยนะเจ้า ครับ ตอนนี้รบกวนเนอะ เจ้า ต้องรบกวนตังป้อหลวงก็ดี ผู้ช่วยก็ดีนะครับ เจ้า ป้อแก้ววัด ป้ออาจ๋ารย์ เจ้า คณะกรรมการนะครับ เจ้า ขอเอาสมุดบัญชีนะครับ ของศรัทธาตี้เปิ้นฮ่วมเป๋นเจ้าภาพ ขอเอามาจดรายจื้อรายนาม เจ้า ทีมงานจ้างปี่จ้างซอกำเน่อ เจ้า เพราะว่าน้องพันนีวันนี้ในนามหัวหน้าคณะนะครับ เจ้า จะได้ฮอมกิ๋นฮอมตานกับปี้กับน้องนะครับ เนี่ย ฮ้องป้อหลวงอเนก ป้อหลวงชาติมาเลย เอามาเซ็นฮับนี่นะ อ้าว ฮ้องป้อหลวงมาเลย ป้อหลวงมีไหน ฮ้องป้อหลวงมา อ๋อ อันสลุงนี่ เอาสลุงเงินนั่นนะ โอ้ ใช่เนาะ เดี๋ยว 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 จัดการ โอ้ หลายล้านเลยแม่เนอะ เออ แล้วแข็งควับๆ กั๋ว ไม่อะน่ะ โอ้ ต๋าบอดสีกั๋นเนี่ยฮะ โอ้โห ไปปันก่อน เนี่ย ใจ๋เถิงขนาดนั้น เออ คนเฮากิ๋นแต๊ตานแต๊ ข้าเจ้าบ่ใจ้ว่าตานเอาหน้าอี่แม่เหย อะไร ก๋านกิ๋นก๋านตานนี่ใผบ่ได้บังคับเฮา จะฮอมเต้าใดสุดแล้วแต่ใจ๋เจตนาเฮา ครับ ครับ วันนี้ข้าเจ้ามาฮอมไปเลย โอ้ ขอป้อหลวงชาตินะเจ้า หรือว่าป้อหลวงอเนกนะเจ้า ครับ เอาสมุดจดรายจื้อตี้เปิ้นทำบุญมาตวย ครับ ครับ แล้วก็เอาขันสลุงมาตวย มาเอาสตางค์น้องพันนี โอ้ สาธุอนุโมทนาตานเนอะ แล้วก็แหมอย่างป้อหลวงจะไปลืมนะเจ้า ไปลืมหยังครับ เอาสตางค์มาทอนตวย 980 ตาย อีห้าป๊อก โอ้ย อีห้าป๊อกว่ะ โอ้โห อ้ายไปว่าอันกา อันนั้นว่าจะฮอมตึงเสี้ยงนะ จ๋ำป้อหลวงเอาเงินมาทอน 980 ว่ะ ปะเจ้า มันยังมาว่าฮอมซาว โอ้ ก็ตั้งแต่เมื่อโควิดแล้วมันเหลือใบเดียว อย่าฮู้ก็ จะฮอมจะตานจะกิ๋นอย่างอี้บ่ถ้าประกาศ ใจ๋เถิงเหีย ยังตานบ่เลยยังอ้ายนี่ หึ อ้ายก็จะตานกา ตานหมดอะวันนี้นี่ เอ็นแหละ พระเวสสันดรไปอย่าตานเผื่อม้าเผื่อจ๊าง ตานเผื่อเมียเผื่อลูกเผื่อเต้าปุ้น ก็ละตั๋วเป๋นจันตี้ ปะตั๋วจะตานก็ได้ จะตานอะหยังอ้อ ตานเงินนี่บ่ตาน ตานเงินบ่ตาน ตานกำปากกำคอเอา ยิ่งใหญ่อะ ตานซอเนี่ยกะ เอาซอมาตานอะ โอ้ย กำปากอะ เอาซอมาตานเปิ้นตะอี้น่ะ เอามาตาน เอามาฮอมบุญ ฮอมกิ๋น ฮอมตานปี้น้อง อ๋อ เจ้า ครับ โอ้ เพราะว่าจันติ๊บนี่อ้ายก็ โอ้ ปี้น้องตังก๋องลอยก็มีเหรอ อ๋อ ปี้น้องสายตัง ตังน้ำลัดจอมตอง เจ้า แต่ตังป้อเลี้ยงปั่นแม่เลี้ยงบึ่งบ่ลูก อ๋อ เจ้า เป๋นว่าเป๋นลูกเป๋นหลานปี้น้องก๋องลอยนี่เนาะ ครับ แม่นละ เจ้า เอาเจ้าปี้ตี้ใหม่ ตี้หยังหะหม้อ ต๋ามใจ๋จะตี้เต๊อะ จันตี้มาป้อจาย บ่มีเงินนะสักบาท ไงจะเอากำปากมาซอหอมถวาย เอามาหอมกับปี้น้องญิงจาย ก๋องลอยยะตังหลายได้กิ๋นใหญ่ยะตันใหญ่ เปิ้นว่าปอยหลวงก๋านงานนะเปิ้นมีความสามัคคีนี่ก็ตึงใจ๋ได้ วันนี้แจ้งซองเข้านางมาใหม่ ปอยหลวงปอยใหญ่ เปิ้นจะตานกำแปง เจ้า ตึงบ่ว่าศรัทธาป้อออกแม่ออกมาแผวเมืองฮอด และปี้น้องเมืองแจ่ม มาจ้วยกั๋นจัด เปิ้นมาจ้วยกั๋นแป๋ง จะฉลองกำแปงได้ตึงใหญ่ตึงกว้าง ความสามัคคี ความสามัคคีก๋องลอยเปิ้นมีอะหยังมาดีเจ้นลอ สุดยอดเจ้า จิม เพราะเปิ้นจ้วยกั๋นแต๊ ปี้น้องก๋องลอยละไผกะตึงกะบ่ทิ้ง ได้กิ๋นแก๋งจิ๊นเปิ้นบ่ทิ้งแก๋งป๋า จ้วยตึงวันแต๊ จ้วยตึงวันดา มูลศรัทธาเปิ้นมีความคล่องกิ่ว มีเงินมอกหมื่นกะส่งตึกโฮงบาล มีเงินนะมอกแสนก็ส่งตึกโฮงบาล ใผมีเงินมอกล้านกะส่งตึกโฮงบาล ก็มีเงินนะ 100 ล้านก็ส่งตึกโฮงบาล ใผมีลูกมีหลานกะส่งตึกป่าหิ้ว มีก๋านมีงานต้องเกาะกุ่มกุ้งกิ่ว เพราะใผบ่ได้อยู่คนเดียว อยู่คนเดียวไปจะไปว่าปอยหลวงอย่างนั้นนะ เปิ้นฮ้องปอยตน อ๋อ เนี่ยคนเดียวเป๋นลูกใหญ่ กั๋นว่าผัวไปแล้วก็หื้อเมียอยู่ ถ้าว่าเมียอยู่นะ กูก็อย่าไป กั๋นว่าอยู่ก็หื้อเปิ้นอาลัย ถ้าเฮาต๋ายไปก็หื้อเปิ้นอวดเปิ้นอ้าง บ่เหลือจ้างปี้ยังเปิ้งบุญจ้างซอ บ่เหลือว่าขอนี่มันยังเปิ้งบุญเจ้า เจ้า โอ้ มันบ่จ้วยกั๋นมาเป๋นลูกยังปอยหลวงอย่า ต้องจ้วยกั๋นแบบนี้ ต้องเพิ่มสามัคคี เปิ้นตึงมีจ๋นคุ้มกษัตริย์หางปี้น้องเปิ้นเอามากั๋นนะเป๋นกั๋นนะ ตึงบ่ว่าป้อหลวงแก่บ้านกำนัน คณะกรรมการมาจ้วยกั๋นนะเป๋นหมู่ เจ้า เปิ้นว่าแข็งแรงนะตึกตี้แฮงรถถัง ก่อนว่าเครื่องมันพังเปิ้นยังลักเข้าอู่ ปี้น้องก๋องลอยนี่จ้วยกั๋นนะเป๋นหมู่ ภายในบ่ได้อยู่ตั๋วใผคนเดียว สุดยอดไปเลยเจ้า ก็หื้ออี่น้องพันมีพ่อบ้านเฮาพ่องเต๊อะ เป๋นหยัง บ้านเมืองมันเลอะเทอะ มันบ่กลมบ่เกี่ยว ป้อมันน่ะแป๋งเฮือนยังปกเสาคนเดียว มันบ่กลมบ่เกี่ยวกับปี้น้องจาวบ้าน ตุ๊หลวงตี๋ก๋องฮ้องศรัทธาเตโฮม ลุกลิกหัวมน มีก้าคนขี้คร้าน บ้านเมืองมันคร้านลำ กูไปหันมาแล้ว ปอยหลวงปี๋แล้ว สามคืนเหียแต๊ มีสามคนเหียแต๊ บ้านเมืองมันคร้านลำ ตุ๊เจ้าจ๋นกั๋น กรรมการจ๋นกั๋น แก่วัดจ๋นกั๋น ปู่จ๋ารย์จ๋นกั๋น บ้านมันนี่ง่าวลำ โอ๊ย ว่าตั๋วอยู่หัวตั๋วไอ้บอย แหละเนาะ มันมาปอ ปอ ปอ อย่าไปซ้อนเลอะเทอะ ปอ ปอเต๊อะ อย่าไปว่าหื้อกั๋น คนนี้ตั้งต๋า ไอ้โอ้ อย่างนี้มันอย่ามาลึงลัง อย่าอู้หื้อฟังขายต๋าขายหน้า ผ่อเอากะมูลศรัทธา มีปอยหลวงม่วนแต๊ม่วนว่า มาบ้านเปิ้น มาว่าบ้านข้า ขายต๋าขายหน้ากะอี่น้องพันนี้ บ่ใจ้ว่ามาขายหน้า มาอู้หื้อเปิ้นฟัง เออ ขายหน้ากั๋นอย่างเงี้ย เปิ้นว่าปอ ปอ ปอ ไอ้อย่าไปซ้อนเลอะเทอะ หยัง ปอ ปอเต๊อะ ไอ้อย่าไปมาเล่าขวัญ จันติ๊บบ้านตั๋วก็ลุงลัง จะอู้หื้อฟังเน่อป้อคำแม่แก้ว บ้านไอ้จันติ๊บบ่มีความสามัคคี แป๋งวิหารซาวปี๋ บ่าเดี่ยวก็บ่แล้ว เปิ้นปอยหลวงเมื่อปี๋แล้วปี๋ซืนนะ ก่อนโควิดก่อน ขอร้องเต๊อะ ปอยหลวงส้วมไปด้วยกั๋นนั่นน่ะ แป๋งปอยหลวงซาวปี๋บ่าแล้ว เปิ้นแป๋งแต้นแก้ว บ่ใจ้แป๋งวิหาร มึงจะไปมาสร้างหน้ากูเนี่ยหยัง บ่ใจ้บ้านของกู มันเป๋นบ้านจ้างปี้ เพราะบ้านจ้างปี้ศรัทธามันบ่หลาย เป๋นใด ขาดปูนขาดทรายขาดแผ่วบ่าดินกี่ กูเลยไปเป๊กนะ ไปเป๋นตุ๊ปี้ มึงบ่ไปผ่อปี๋นี้ อันใดก็เสร็จเพราะกู นั่นแหละ เป๋นตุ๊ละเองเหง้าก้อย 3 ปี๋ก่อนผมบ่ได้ฮับงาน ผมไปบวชเป๋นตุ๊เจ้า แล้วมาแป๋งอะหยังพ่อง แป๋งส้วม แป๋งได้เผิกเดียว โอ้ แป๋งส้วมฝาถุงก็อันน่ะ หาว่าแป๋งวิหารซาวปี๋ก็บ่แล้ว แต่มันขาดแต้นแก้วต๋าตั๋วบ่ใจ้หัน วันนี้จะสะหน้าอี่พันนี้หื้อฟัง ว่ามา วัดบ้านมันยังบ่อ่วมบ่อ้อม วัดบ้านเมือง บ่ใจ้ว่ากูดูแควน บ่มีเงินสร้างก๋ำแปง เอาไม้ฮวกแดงเข้าล้อม โอ้ บ่าเกิ่งกองลอย บ้านพานีน่ะ อันนั้น มันจะล้อมก๋ำแปงก็ว่าบ่ล้อมก๋ำแปง อย่าไปมาดูแควนบ้านกูเยียะหยัง จันติ๊บอะหยังซอลุงลัง เจ้าจะอู้หื้อฟัง งบประมาณมันขาด เพราะแหมอย่างนึ่ง ศรัทธาก็บ่หลาย ขัดปูนขัดทรายขัดเจ้าอาวาส ตั้งแต่ป้อพานีไปบวชเป๋นเจ้าอาวาส บ่าเดี่ยวสะอาดตึงวิหารก๋ำแปง ป้อเป๋นเจ้าอาวาส แล้วก็ป้อเองนี่หมดเจ้า เป๋นว่าพานีมันเป๋นลูกตุ๊เจ้าแม่ มึงอย่ามาง่าวเอาตุ๊เจ้าเป๋นผัว หยังนะ หยัง จะเป๋นหยัง มาหยังหันหาย ป้าเนี่ยปากหมิ่นปากมองปากโบกปากเหม็น ปากบ่ได้ฟอกแฟบบ่ได้ฟอกสบู่ ซอเข้าซอเข้าว่าแผวป้อแผวแม่ อี้ล้ำเหลืออย่าป้อหื้อมาตี๋กะหมอ กูอย่าว่าแผว อุ้ย มันปุ้นว่าไปแล้วบ่ได้ บุกกูก่อนหยัง เฮ้ย ไปว่าหยังอันนั้น อย่าตี้มาซอตวยน้องแต๊ๆ อะ แล้วมาว่าแม่เขาเจ้า ว่าหอง ว่าหอง อุ้ย ฮ้อนมันจะต๋ายเนี่ย มาผิดกูหยัง ก็ว่าหื้อเขาเจ้าปอกะมาซอตวยกั๋นน่ะ เอาเข้า เข้าลามไปแบบป้อแบบแม่เจ้าว่ะ ซอตวยกั๋นแต๊ๆ แล้วมาว่าป้อแม่น้องหยัง เจ้าก็ตึงบ่เปิงใจ๋ เจ้าตึงบ่ชอบเนาะ อย่างงี้นะ โอ้ย นี่ลิ้นไก่ดุ ก็มันบ่โคตรว่าหน่อยแม่เนาะ โอ้ย มันหองว่าหื้อเฮาฟังก่อนน่ะ โอ้ย บ้านเจ้านี่ อู้ ศรัทธามันบ่หลายอะ เงินปัจจัยอันใดมันก็ขาด ตั้งแต่ป้อพานีบวชเป๋นเจ้าอาวาส สะอาดตึงวิหารศาลา แสดงว่าป้อไปเป๋นตุ๊เจ้า ใช่สิ เป๋นเจ้าอาวาส ใช่แล้วสิ ไปกึ๊ดไปสร้างวิหารศาลากั๋นแล้ว ย้อนป้อน้องพานี ใช่แล้วสิ แล้วไอ้ทุกอู้นี่มันบ่ถูกตั๊ดใด ว่าหยังก็แต่อย่าง ก็เป๋นว่าพานีมันเป๋นลูกตุ๊เจ้าแม่ มึงอย่ามาง่าวเอาตุ๊เจ้าเป๋นผัว มันบ่ถูกตั๊ดนี้ นั่นแม่เนาะ เจ้า มันบ่ถูกตั๊ดนี้ ข้าเจ้าขอแก้ข่าวก่อน โอ้ บ่ถ้าแก้ว่าบ่ด้วยความจริง โอ้ ว่าได้แม่มึงก็ไปส่งเข้าตุ๊เจ้าหั่นน่ะ เปิ้นบ่ใจ้ว่าเปิ้นเอากั๋นขำในผ้าเหลืองว่าใด บุญผ้าเหลืองอี่ป้อมันเสี้ยงแล้ว เปิ้นเป๋นตุ๊เจ้าเก่า คือว่าเปิ้นเป๋นหนาน เปิ้นสิกแล้ว แล้วเปิ้นมาเอาเมีย อ๋อ เป๋นว่าอู้เถิงอดีต เออ ว่าเปิ้นสิกมาแล้ว เปิ้นเถิงมาปะแม่น้องพานี เจ้า แล้วมาเอากั๋น แม่นละเจ้า มึงยังบอกว่าตุ๊เจ้าเก่าเว้ย มึงว่าเจ้าอาวาสเนี่ย โอ้ มันคือลูกป้อเป๋นแผวตุ๊หลวงผู้เอี้ยโด แล้วแต่มาเอ็นกว่า ถ้าฮู้จักต๋ำแหน่งป้ออ้ายแล้วสูจะหนาวเน่อ นั่นแหละ แล้วป้ออ้ายเป๋นอะหยัง ขายไอติม มันหนาวใหญ่อ่ะ ไอติมอะมันหนาวก็แล้วมันเย็นน่ะ เอ๊ะ อี้ก็มาอู้ โอ้ ป้ออ้ายนี่ว่าใจ้บ่ฮ้ายเน่อ ใจ้บ่ฮ้ายบ่ดี ต๋ามบ้านน้องเปิ้นฮ้องเสือนะ เสือเก่าเน่อ โอ้ เป๋นนักเลงเก่ากะ โป้น โป้นแม่ก๊าลูกจิ๊น ดู โป้นแม่ก๊าถั่วเน่า ดู เออ โอ้ ลายเต็มตั๋วป้ออ้ายก็ฆ่ามาแล้ว ฮะ โอ้ บ่าลังหมู่ตี้เป๋นมาเฟีย หมู่วัยรุ่นลึงๆ ด้านๆ นี่จัดก๋านหมดเนาะ โอ้ จัดก๋านหมดนะ มีตี้ส้วมมันสองตั๋ว หุ้ย อะหยังนะ ทุกตั๋ว ลายเต็มตั๋ว เอ๊ะ เป๋นว่าน้องพานีนี่เป๋นอะหยังก่อ เป๋นลูกตุ๊เจ้าเก่า เป๋นลูกป้อหนาน เออ นะ แล้วเปิ้นฮ้องว่าป้อหนาน อี้บ่าเดี่ยวเนี่ย บ่าเดี่ยวจื้อหนาน หนานนึก หนานนึก ก๋านงานก็บ่เยียะ กิ๋นเหล้าวันค่ำวันค่ำอยู่ต๋ามบ้านนั้นน่ะ เปิงลูกจายมันตี๋ลูกน่ะ เออ ลูกจายมันอดได้ ลูกจายบอกกวยเขาตี๋หัวกวย เอา ตี๋ป้อเมียนี่น่ะ โอ้ อันนี้เก่ง จะมอบโล่รางวัลลูกชายสุดยอดเยี่ยมหื้อก่อน เออ ป้อมันจ้างหนีไปอยู่ไหน ปู๊นไปอยู่สวนปู๊น เฝ้าเงาะ เออ ปลูกทุเรียนกั๋น เออ เอา เจ้า ปึงปี้ไอ้ เอาว่าใหม่เนาะ สูมาเหียเติ้งคนแก่คนเฒ่า พานีไงน้องเน่ามันเป๋นลูกป้อหนาน อู้เถิงวัดวางงารามก๋อง โดยมีงานเปิ้นได้เอาใจ๋ใส่ มาจ้วยกั๋นฮ้อย เปิ้นมาจ้วยกั๋นฮอม ได้สละเงินทองตี้เป๋นของหาได้ เพราะเปิ้นกิ๋นใหญ่ตานใหญ่ ปากั๋นมาฮ้อย เปิ้นปากั๋นมาฮอม เจ้า วัดวางงารามงดงามนักขนาด เพราะว่าเจ้าอาวาสจ้างไปจ้างแป๋ง เปิ้นได้ก่อสร้างแผวงากำแปงไผ่ ตึงบ่ดูแควนเนาะปี้น้องจาวบ้าน ศรัทธาเปิ้งตุ๊เจ้า เปิ้งศรัทธา เข้าเปิ้งบุญนา ป่าเปิ้งบุญนา แม่นละเจ้า จิมและน้อง หมายมีพระเสกทอง เป๋นเจ้าอาวาสต๋นหมอสะอาด ขอยกมือโยสู่ นามฉายาอัคคจิตโต เป๋นร่มโพธิ์เป๋นเจ้าอาวาส เป๋นต๋นศีล เปิ้นได้เป๋นต๋นบุญ ก้ำจูอุดหนุนปกครองฆราวาส ครับ ต๋นไปในท่านเป๋นนักปราชญ์ ท่านเจ้าอาวาสจื้อพระเสกทอง เจ้า ท่านพระอาจ๋ารย์เสกทองนะเจ้า พระอาจ๋ารย์เสกทองก็เป๋นเจ้าอาวาส ลูกศิษย์ลูกหานักหลาย ศรัทธาก็ตั้งเลื่อมใส ตึงญิงตึงจายได้มาสามาไหว้ เพราะเป๋นตุ๊เจ้านักพัฒนา ในวัดในวาปลูกแผวดอกไม้ ครับ พอตางขึ้นวัดเฮางามขนาด เปิ้นแป๋งเป๋นสวนไว้ เปิ้นว่าพระต่างพระ เปิ้นว่าตุ๊ต่างตุ๊ พ่องธรรมโมทะลุ มีแต่ความมาเสื่อมเสีย ครูบากิ๋นเหล้าว่าตุ๊เจ้าเอาเมีย สร้างความมาเสื่อมเสีย จ๋นปอเป๋นข่าวใหญ่ จะยกตั๋วอย่างหื้ออี่แม่ได้ฟัง บ้านอี่พันนีนี่ใจ๊ก๋านบ่ได้ อะหยัง ปี๋แล้วปี๋ซืนปอตกเป๋นข่าวใหญ่ ตุ๊เจ้าปากั๋นบุกไก่เถิงวัด เปิ้นบ่ใจ้บุก เปิ้นยับไก่มาใส่ไฮ่บ่ย่า ไอ้ป้อหยังโขนบ่มี เพลอันใดก็เพลล่ะ เอาไก่มาใส่ไฮ่ว่ะ เปิ้นว่าวัดก๋องลอยเจริญก้าวหน้า สุดแต่ไฟฟ้ากับเปิ้นห้อยเป๋นสาย เปิ้นจ้วยกั๋นหมด ตึงแม่ญิงป้อจายวัด ว่างารามบ้านเฮาเปิ้นกว้าง ผ่อเอาเต๊อะ อี่น้องพันนีก๋องลอยเปิ้นดี สามัคคีเจ๊นลำ ป้อบ้านแบบนี้ จ้ะ แม่บ้านแบบนี้ ตุ๊เจ้าแบบนี้ ป้อหลวงแบบนี้ ผู้ช่วยแบบนี้ คนฟังแบบนี้ จ้วยกั๋นแบบนี้ มีก๋านมีงานหื้อตั๋วเงาแบบนี้ แบบนี้ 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 จิ่มแหละเนาะ โอ้ แล้วล่ะ ก็หื้อตั๋วเงาแบบนี้ เอาแบบนี้ เอาเป๋นตั๋วอย่างแบบนี้เลย ครับ โอเค วัดก๋องลอยละมันบ่เหมือนแต่ก่อนนะ สุดแต่ละอ่อนประคับคับห่มห่ม เพราะว่าบ้านเฮาได้ฮับก๋านอบรมก๋านคมนาคม กะอันใดมันก็กว้าง อะหยังก็บ่ผ่อ ถนนหนตางพัฒนาก๋านกู้อันกู้อย่าง ครับ วัดวาอารามวัดเปิ้นก็กว้าง อันใดก็ดีงามเจริญ โอ้ บ้านเฮาเปิ้นก๊าเปิ้นขาย แล้วเปิ้นจ้วยกั๋นแต๊ลูก ป้อเลี้ยงแม่เลี้ยงเนาะ ก๋องลอยบ่าเดี่ยวบ่าจิ๋วบ่เหมือนแต่ก่อน สุดแต่ละอ่อนเปิ้นคับคับห่มห่ม เพราะว่าบ้านเฮาได้ฮับก๋านอบรมก๋านคมนาคมก็เจริญก้าวหน้า บ้านไอ้จันติ๊บบ่มีความสามัคคี บ่เหลือจะไปเผาผี ตี๋กั๋นในป่าจ๊า โอ้ เรื่องเก่าแล้วเปิ้นบ่ว่าแล้ว ตี๋กั๋นในป่าจ๊าบ่าเหี่ยวนี่ บ่าเก่าบ่าเก่าเหียก็มันตี๋แต๊อะ หากว่าบ้านเฮาว่าตี๋กั๋นในป่าเหี่ยว บ่าจิตี๋บัดเดี่ยว เอามาเกี่ยวมันยัง เป๋นต๋าป้อมันได้กิ๋นเหล้าว่าลุงลัง เปิ้นหามศพไปฝังตี้ในป่าเหี่ยว ป้ออี่พันนี่มันเมาเหล้าว่าเมายา เซไปเซมาเป๋นว่าใค่ได้เตี่ยว เลยเปียขอบกไปจกผี ป่าเหี่ยวไปตึ๊ดเอาเตี่ยวผีต๋ายมา ป้อมึงนั่นน่ะ ใค่ได้เตี่ยวผีต๋ายวะ มันงามบ่าย่า ยี่ห้อ หากว่าเปิ้นตี๋กั๋นในป่าจ๊าป่าเหี่ยว ป้อมึงก็ได้เตี่ยว ก็ยังอะผีต๋าย สูมาไงเหียเต๊อะ เป๋นเดือดร้อนนะวุ่นวาย เปิ้นจะฟังอะตังเหนือ ป้อมันจะฟังตังใต้ เสียเฮาจิสัปเหร่อ หื้อตี๋ป้อมัน เขาเฮาตัดต๋งก๋างกับพวกกูนี่ใจ๋ เออ ป้อข้าเจ้าขี้เหล้านี่ข้าเจ้ายอมฮับก่ะ จริง เจ้ามันลูกขี้เหล้าลูก ป้อมึงมากิ๋นเหล้า ก็เปิ้นบ่เหมือนละสมัยเดิมเดิมก่อนก่อน ป้อน้องพันนี้ก็กิ๋นเหล้าเหมือนกั๋น บ่าเดี่ยวเปิ้นอยู่ต๋ามศีล บ่าเดี่ยวเปิ้นกิ๋นต๋ามธรรม เปิ้นเป๋นป้อหนาน เลิกเบียร์เลิกเหล้า เพราะว่าอายุ เพราะว่าสังขารของคนเฮามันฮู้แก่ฮู้เฒ่า ได้ฮับก๋านอบรมจากต้านสาธุเจ้า ป้อน้องเลิกตึงเหล้าตึงเบียร์ เลิกแล้ว แล้วเปิ้นบ่กิ๋นหยังกะ โอ้ เหล้าก็บ่กิ๋น เบียร์ก็บ่กิ๋น แล้วกิ๋นหยัง แมลงใส่อะสองตองเสียงซูน อ๋อ ไอ้เสียงซูน กิ๋นเป๋นยา อะหยังก็เจ้า โอ้ ซื้อกาแฟหื้อจ้างซออี้ โอ้ เดี๋ยว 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 หมู่เฮายังก่อน ยังก่อน ยังก่อน ฮะ ยัง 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 ก็ซอยัง ซอยังนี่ เออ ไอ้หมู่นี้ขยะกาแฟแล้วน่ะ ฮะ โอ้ ซอม่วนๆ แล้วตะกี้ อุ๊ยบอกว่า ขอจ๊อยหื้ออุ๊ยฟังกำ ว่า โอ้ แต๊ก่า อุ๊ย อยากฟังจ๊อยอี้ อ๋อ อุ๊ย จะฟังจ๊อย ฮะ จ๊อยเรื่องหยัง อุ๊ย อุ๊ย อยากเอาจ๊อยเรื่องหยังครับ เรื่องหยังก็ได้เนาะ เจ้า เออ เอาจ๊อยบ่าเก่าบ่ เออ เออ จ๊อยบ่าเก่า จ๊อยค่าวหงส์หินบ่เนาะ เออ ค่าวหงส์หินนี่เข้าท่า จ้างปี้ปอคุยกำได้ก่อ มีคุยก่อ จ๊อยนี่มันต้องมีคุยหรอ มันหน้านี้นี่มันเปิง มัน โอ้ ออกแรงแฮงไข่แล้ว จะเข้าเดือน 7 ละ แมงจั่นแมงวางนี่มันฮ้องในแม่เนาะ มันเปิงกับปี๋ใหม่ลูก โอ้ เปิ้นนึ่งจ๊อยบ่าเก่านี่มันมี เออ เข้าท่าเฮ้ย เข้าท่า เข้าท่า จ๊อย จ๊อยกำเน่อ เดี๋ยวเด้อ อ่ะ จ๊อยกำ อ่ะ เป่าปี่กำ เออ เป่าคุยกำ เจ้ามานพน้อย ไปเอาแม่เฒ่าขึ้นขี่หลังโห พอเถิงก๋างดงจดหีแม่เฒ่า เฮ้ย ละ แน่เซอไอ้จันติ๊บ อะหยัง เปิ้นก่ำลังดักฟังเรื่องเจ้าหงส์หิน ก็จ๊อยอะ เฮ้ย โอ้ จ๊อย จ๊อยแอ่วสาวเอาบ่เนาะ โอ้ จ๊อยแอ่วสาวเอา เอา จ๊อยแอ่วสาวได้แม่เนาะ เจ้า เอาใหม่ ไอ้จังปี้เอากำ สมมุติว่าไปแอ่วสาวกั๋นเนาะ เอา สมมุติว่าเดือนแจ้งเนาะ เจ้า เดิกมาเตี้ยงฟ้า ขอเลิกลาหนี หมอกเมยท่านี้ตกลงยอดโกย เดือนยี่สี่สาม ถ้าลามหนาวด้วย ใค่แป๋งคิงตวยเบียดยัด ใค่ปลูกสะหลีติดต้นสะล็อก หวานกอดเกลปายสาง จะหล่อนว่าน้อง บ่มีใผค้าง ใค่เน่าปายสางติดปายไม้ฮา กั๋วเขียดตั๋วลายจะขายขี้หน้า กับกั๋วงูซ้ายอยู่น้ำ สาวเฮยสาว ยังมาฮับเจ้า บ่กั๋วแก่เฒ่าไปกา ปี้มาสอดส่อง ยอดสิเนหา ไปไปมามา หาไหนก็จ้วย สาวฮับเจ้า เป๋นสาวปันตา ตัดไม้บงก๋าย สานแมวขวบลอง ซื้อเอาผ้าขาวผ้าลายมาย้อง หามเอาไปตุ้มป่าจ๊า สาวจ้างซองามบ่ได้ กะลี่สาบเหมือนฮ้า ก้อนหอมหมอกไปวัดได้ตึงดี เหม็นต๋ายจ้างเต๊อะ เหม็นต๋ายจ้างสาวจี ซอยเหียดีดี แก๋งใส่หน่อส้ม อ้อ ไอ้นี่เนี่ยไปเลย บ่เหมือนบ้านเหมือนเมือง อันนั้นก็โอ้ อันนี้ก็โอ้ เอาแก๋งศูนย์กั๋นบ่ดี โอ้ เสี้ยงตึงปอยก๋องลอยนี่หว่า แต่เนี่ยแก๋งโฮะนะ ก็เอาโฮะรวมกั๋นฮะกะ บ้านเจ้าบ่มาเนี่ยอย่างอี้ แต่เปิ้นเนี่ยใหญ่ เปิ้นเนี่ยแหมยัง เนี่ยใหญ่ เหม็นต๋ายจ้างเต๊อะ เหม็นต๋ายจ้างสาวจี มันหรอ เอาป๋ายมัน เสียงในมันมี เอา เหมาะ เหมาะ โซ้ยเหียดีๆ เอาหื้อจ้างปี่กะจ้างซึงไว้จี่แก๋มเหล้า ขี้เขาจะกิ๋นว่ะ จี่แก๋มเหล้าอ่ะ ได้จะเหมาะอยู่บ่ะ ฮะ หันล่ะ ได้จะเหมาะว่ะ อร่อย จ้างปี่นี่มันกิ๋นง่าย อร่อย นี่แม่เนาะ อร่อย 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 อร่อยดี อร่อย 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 โอ้ นี่อาคำปันก่ะ อร่อย อร่อย เออ อ้าว จ้างปี่ตี้ไหม ตี้ ตี้ ตี้ปากป้อปี่ ตี้จะชอขอบคุณแม่อุ๊ยดีก่อน เจ้า ขอบคุณนักๆ นะเจ้าเน่อ เอ็นดูป้นค่อนอย่างบ่าน้ำฟอง ขอบคุณนะตึงปี้ตึงน้อง ปากั๋นนะมา พอมามากนักหลายต๋า อุ๊ยดีเปิ้นก็อย่าโทรหา เปิ้นลูกหลานเอากาแฟมาฝาก ขอหื้อแม่อุ๊ยอย่าอยู่ดีกิ๋นหวาน แม่มากิ๋นมาตานมาร่วมเป๋นเจ้าภาพ แม่อุ๊ยดีเอากาแฟมาฝาก หื้อสุขภาพของแม่อุ๊ยแข็งแรง สวัสดีเจ้า ขอบคุณนางอุ๊ยดี งี้รอบนี้งี้ตานน้ำ จ้างซองอานังฮ้านตึงบ่าน้อยบ่าแหน่ง เปิ้นเอางากาแฟกิ๋นแล้วมันมีแฮง แม่อุ๊ยเอามาปั่นกะหื้อลูกหื้อเต้า ขอหื้ออุ๊ยดีมีบ่ามีแฮง หื้อหัวเข่าแข็งแข็ง บ่ต้องได้ซวกไม้เต้า เอแหล่ ปั่นป้อนลวกขนาดแน่ จี อุ๊ยเอามาปั่นแล้ว ป้อนนะจ้างซอมันตึงบ่ปอปิดบ่ปอมีเดชฤทธิ์มันป้อนป้ออาจารย์ สปีติโย ปิ่นโตกะละมัง วินาสันตุน้ำพุตกน้ำบ่อ โอ้ สะปะสะเปดบ่ากล้วยเต้นมะละกอ กำปอนจ้างซอบ่มันกำปอนหลวงป้อ เอามาปั่น หื้อคนฟังคนผ่อบ่หื้อได้เสียยี่ห้อ จ้างซอ หลอนปี้น้องกะแก่นต๋าจะบอด ขอกะหื้อแจ้งกับบรรดาพระก๋าย ขอหื้อสุขก๋าย ขอหื้อสุขใจ๋ เข้าของเงินไทยอันใดกะไหลมาปอ อย่าหื้อตกตุ๊กข์ อย่าหื้อตกจ๋น หื้อได้มีรถยนต์สี่ล้อ ห้าล้อ ห้าล้อก็หกล้อ หกล้อก็เจ็ดล้อ เจ็ดล้อก็แปดล้อ แปดล้อก็เก้าล้อ เก้าล้อก็ 10 ล้อ 10 ล้อก็ 20 ล้อ 20 ล้อก็ 100 ล้อ โอ้ รถอะหยัง 100 ล้อ รถไฟฮะลูก อ๋อ มันยาวอย่า กะกำปอนนะจ้างซองอภันนิงจันทร์ ติ๊บมามันตึงบ่ปอปิดมันปอนป้องอาจารย์ ขอหื้อปี้น้องอยู่งูดิ้งกิ๋นลำ ก่อนวางเยียงนา ขอหื้อได้อยากกิ๋นนะ ข้าวว่าของหื้อปี้น้อง ได้มีบางมีแฮง ก่อนว่าปุกนะบ่าแตง หื้อได้กิ๋นก็บ่าเต้า ก่อนว่าปุกกะเยียะนะ ขอหื้อได้อยากกิ๋นนะ ข้าวว่าก่อนว่าปุกกะหอมขาวได้ แผวหอมแดง โอ้ จะได้มันเป๋นหยัง เจื้อมันสูงกั๋น อ๋อ ก็ถ้าไปตังวันตก หื้อได้เงินเป๋นกระสอบ ไปตังวันออก หื้อได้แก้วได้แสง ขึ้นไปตังเหนือ หื้อได้หัวคำแดง ล่องไปตังใต้ได้ตี้นาปลูกข้าว ขอหื้อปี้น้องอยู่ดีกิ๋นดี ไงจะเอาสปีมาเป๋นต้นเป๋นเก๊า เจ้า จี สรณังคัจฉามิ ไอ้เอาสปีมาเป๋นต้นเป๋นเก๊า บ่าเดี่ยวข้าเจ้าว่าลาบปอนามาปั่น หื้อแม่อุ๊ยดีอยู่ดีกิ๋นลำ ขอหื้อสุขสำราญตึงลูกหลานต้านเต้า อุ๊ยดีละใจ๋ดีละนักแก่ เลี้ยงกาแฟจ้างซอนี้เล่า จ้างซอขอขอบคุณเจ้า หื้ออุ๊ยอยู่ดีกิ๋นลำ ตะกี้จ้างซอละปากั๋นมาห้อม ก่อนว่าบ่าค่ำเฮาบ่ปากั๋นลงพาม จะมาเอาใจ๋กับปี้น้องคนฟัง ความสามัคคี เปิ้นตึงมีตึงบ้าน เปิ้นมาจ้วยกั๋นซัก เปิ้นมาจ้วยกั๋นสร้าง จ้วยกั๋นหลายวัน จ้วยกั๋นหลายมื้อ ครับ แต๊กั๋นเนาะ จี หันละน้อง เปิ้นมีปอยหลวงร่วมกั๋นนะเต๋มตี้ จ้างซอจ้างปี่ มานั่งก๋างหาม เพราะว่าก๋องลอยจะมีก๋านมีงาน เปิ้นก็มาจ้วยกั๋น ตึงหนุ่มตึงเฒ่า มาจ้วยกั๋นแต่ง มาจ้วยกั๋นด่า พ่องก็มาแก๋งป๋า พ่องก็มานึ่งข้าว ปี้น้องก๋องรวยมาจ้วยกั๋นจัดเจ้า ตึงหนุ่มตึงเฒ่า มานึ่งข้าวเป่าฟัง เปิ้นจะตานก๋ำแปงแป๋งไว้แวดล้อม กษัตริย์หังปี้น้องพร้อมอกพร้อมใจ๋ บางคนก็ใจ๋ฮ้อนไปหอมต้องเหลือไฟ ตับตับไตไต ลาบลาบลู่ลู่ พ่องก็จ่มหาตับ พ่องก็จ่มหาไต เฮียหัวดีมีใน ใผเอาไปบ่ฮู้ โอ้โห เปิ้นเยียะตวยกิ๋นตวยลู่อ้าย แลเนาะ ปี้น้องบ้านเฮากับเปิ้นจ้วยกั๋นแต๊เต๊อะ คนเฒ่าคนแก่สามัคคีจ้วยกั๋น เปิ้นโหวดข้าวอุ่นแล้วเอาไปจ่อมหุงยา สามัคคีจ้วยกั๋น เพราะเปิ้นเอาใจ๋ใส่ มาถามตังข้าละว่าจะดีก่อสู พ่องจะเลี้ยงจิ๊นหมู จะสู่จิ๊นไก่ ครับ งานปอยหลวงต้องได้เอาใจ๋ใส่ จิ๊นหมูจิ๊นไก่ มาเลี้ยงคนปอย กะอาหารก๋านกิ๋นมีนี่ปันเลิก เลือกต๋ามใจ๋เต๊อะ อ้ายจะกิ๋นละบ่ายัง เมื่อตอนเลี้ยงแถวโฮงทาน เอามาบริก๋านตึงคนหนุ่มคนเฒ่า ตึงบ่ว่าป้อจายแม่ญิง อาหารก๋านกิ๋นคับแลงคับเจ๊า อี่แม่เขาก็ย้ายตี้นั่งเน่อ ไปตังปู๊นเน่อแม่เน่อ ก็ปอครอบบ่าแม่ครัวมาจ้วยกั๋นนะ อดนะอดนะ ซึ่งเอาจิ๊นนะมา งะปกนะยกเอาครกมาต๋ำ บ้านแผ่นดินฮ้อง บ้านแผ่นดินทำ เปิ้นจะมีงานได้ปึกษากั๋นก่อน จ๋ำเป๋นได้หางมื้อจันทร์วันดีนะ ไปถามตึงปี้ ไปถามตึงน้อง แม่ ถามตึงป้อเฒ่า ถามตึงแม่หม่อน จะมีปอยหลวงเลือกเอาเดือนใด อ๋อ ก็ต้องไปถามผู้ตี้มีความฮู้ เป๋นป้อน้อย เป๋นป้อหนาน ตี้เปิ้นผ่อวันจ้า เปิ้นปึกษาหากั๋นว่าจะตานอุทิศ หื้อได้เป๋นนาเรื่องติ๊บมาตัง 10 มาประก๋าน สถานปี้น้องได้ประชุมกั๋น ตึงป้อน้อยป้อหนาน และพระสงฆ์องค์เจ้า จะเอางาเดือน 7 จะเอางาเดือน 8 กั๋วมันมีแดด มันว่าต๋อนเจ๊า อ๋อ เจ้าได้ปึกษากั๋นก่อนเนาะ จิมแหละเนาะ ก็ 4 เดือน 3 กะบ่าคำเกิ่มไข่ ได้เกี่ยวข้าวใหม่ อุ่นใจ๋ใส่ข้าวหลาม เป๋นประเพณีสืบสืบต๋ามต๋าม เดือน 4 เดือน 3 เปิ้นดาหลัวพระเจ้า เดือน 5 เดือน 6 ก็จะมีปอยหลัว สมเปิงกวนอะหยังมาม่วนแต๊เล่า เปิ้นว่าเดือน 7 ดำหัวคนเฒ่า เอาแบบบ่าเก่าสงกรานต์ มาเมินจะได้เล่นปี๋ใหม่แล้วเนาะ เจ้า เดือน 8 กิ๋นตำเต้า เดือน 9 กิ๋นเห็ดถอบ ถ้าเดือน 10 ออกก็จะไปปอกบ่าแตง เดือน 11 จะไปเก็บเห็ดแดง เดือน 12 แฮมกิ๋นแก๋งบ่าฟักแก้ว เดือนเกี๋ยงเดือนอี้จะไปจี่ป๋าหมอ เดือน 3 เกี่ยวข้าวดอ เดือน 4 ก็ซ้อแหมแล้ว อันนี้เป๋นเดือนเนาะ จี เปิ้นไล่เดือนเรียบร้อย เปิ้นจะมีไงปอยหลวงอาถามแก๋งอาถามเข้า เปิ้นว่าเกี๋ยงอาหาเก้าอาเสียติดนะกับจันทร์ ถ้ายี่ 60 นี่เสียวันอังคาร 4 8 12 เสียปืดกับศุกร์ ศุกร์กับปุ๊ด ศุกร์กับปุ๊ด 4 8 12 เสียศุกร์กับปุ๊ด 3 7 นะ 11 นี่เสียเสาร์กับหัด เลือกวันนะจับ จับมาตี้บ่มีเงี้ยพิรุธ เจ้า เอาวันนะสี่ใส่วันบริสุทธิ์กับปี้น้องก๋องลอย เปิ้นจะมีปอยตาน เปิ้นได้กะไปถามกะตึงหนุ่มกะตึงเฒ่า เปิ้นว่าเกี๋ยงห้าเก้าเสียติดกับจันทร์ แม่น ถ้ายี่ 60 นี่เสียวันอังคาร ปอยหลวงปอยลาม เลือกเอาวันมัน ดีบุกดีบึกดีเต๊อะดีถม ถ้าเป๋นวันดีโหมหมู่จ้างปี้ซอบลอง ดีอะหยังก็ ดีขม เอามาใหญ่ๆ ใส่ลาบ อ๋อ แหละเนาะ วันบ่อยวันไหม้เฮาจ๋ำเป๋นได้ห้ำ นึ่งค่ำสองค่ำมันบ่อยน้ำบ่อยหนอง สามสี่ห้าค่ำมันบ่อยเงินนะบ่อยทอง หกเจ็ดแปดค่ำบ่อยบ่งหมอนเสื้อผ้า เก้าค่ำ 10 ค่ำมันบ่อยเข้าในหลอก กะ 11 มันบ่อยทอง 12 มันบ่อยก้า จะนับ 13 14 15 มันจั่งบ่อยจั่งมา จั่งมาควายงู อ๋อ บ้านล่างเปิ้นบ่ขาย งัวขายควาย 14 ค่ำ 15 ค่ำ บ่าก๊างัวก๊าควาย กวาดงัวปิดหมดอะ อ๋อ อ๋อ มวยหญิง มวยจาย กับมวยนาย มวยเจ้า มวยเมีย มวยเต้า กับมวยลูก มวยผัว มวยแมว หมูหมา มันครบห้าครบครัว มวยไม้ มวยหลวด ห้ามความชั่วบ่ได้ มวยปี้ มวยน้อง บ่ถูกต้องทำเสีย ปี้เขยเล่นน้องเมีย ป้อเฒ่าเปียลูกไป อีป้อ ป้อ อะหยัง จะไปยังหยังอั้นนะ ป้อเล่นมึงบ่ได้ลูก เฮาบ่เหมือนเปิ้นน่ะ เป๋นใหญ่หน่อย เฮาจะย่ามนะไงป้อ ไล่ค่ำ ไล่ค่ำแม่นเนาะ ครับ ถ้า 1 ค่ำนี่นะ เปิ้น 1 ค่ำนี่เปิ้นว่าจะใด แก๋งแก้วขึ้นโฮงธรรม ฟังธรรมก๋างป่าจ๊า เปิ้นก็ว่า 3 ค่ำ ส้อยมือถ้าคอยกิ๋น เปิ้นว่า 4 ค่ำนี้มันมีมลทิน ก็แก้ผ้าแก้สิ้นนอนไปตี๋นตากแดด เปิ้นว่า 5 ค่ำผีแวดปองเอา 6 ค่ำลงสะเปาแล้วไปก้าเมืองแขก 7 ค่ำเคราะห์ตำ 8 ค่ำสาละวนบ่เมียน เปิ้นก็ว่า 9 ค่ำปวนเปียนนี่ถูกเสียนพลัง 10 ค่ำหาความงามบ่ได้ เปิ้นว่า 11 ค่ำขี้ได้ก๋ายเป๋นเศรษฐี 12 ค่ำหาความงามบ่มี ถ้า 13 ค่ำปราบจมปูโลกล่า 14 ค่ำจะถูกฆาตกรรม 15 ค่ำแม่นวายหลวงตกระกำหยาบจ๊า อ๋อ แต่กะบ่นาน แต่กะ อันละน้อง ก็เลือกเอางาวันนาดี สิ่งอีสยบ่เศร้า วันพระพุทธนาถเจ้าจะตังรัตพญา โสธิงายะพราหมณ์มาถวายยาคา พระองค์ก็เอามาเสกเป๋นแต้นแก้ว นั่น อะหยังน่ะ อะหยังไปตีเป๋นมือน่ะ พระพุทธเจ้า เอาเต้ก็พอ เปิ้นเสกพญามารมา เอาโต เขายิงธนูไฟเข้าใส่ถูกพระพุทธเจ้า แต้นแก้วหั้นม้างออกก๋ายเป๋นดอกบัว อ๋อ อันนี้เป๋นบ่ โสธิยพราหมณ์มาถวายยาคา พระองค์ก็เอามาเสกเป๋นแต้นแก้ว เพราะหมู่พญามารมันมาลักหมายต๋า เพราะว่ามันน่ะอิจฉาอยู่บ่ลืมบ่แล้ว ใจ๋ลูกสาวงามสามนางมาแอ่ว มันมาฟ้อนกระแด่วล่อลวงพระพุทธะ เอี๊ยะ โอ้ อีนี่เป๋นพญามาร แม่มีสามคนปี้น้อง จื้ออะหยังพ่อง อีหมอแรกนี่จื้ออีนางตัณหา สอง คนตี้สองนี่จื้อ นางตัณหา นางตัณหา คนตี้สองจื้อนางราคะ คนตี้สามจื้อนางอรดี สี่ลูก คนตี้สี่พะนีหีหมอย ว้าย เปิ้นมีสามคน พระพุทธเจ้านั่งเข้าสมาธิ นั่นตั้งสติ ตึงบ่ปากบ่าจ๋า กำนั้นนะแม่นางธรณีได้เสด็จนางออกมา ได้บิดเกศาเป๋นฝนตกน้ำท่วม เสียฝนตกหนัก น้ำนองมาหลาย พญามารฉิบหายมาปากั๋นต๋ายจมน้ำ โอ้ย ต๋ายไปอย่าแซบ จีบ และน้อง เป๋นบ้านบ้านนอนกะสุขีบองคต ไปป่าฝูงก็เอาฝูงหมู่ยักษา วันพระรามไปตี๋เมืองลงกา เพราะนางสีดาละมันมาเป๋นต้นเหตุ วันพระรักฮอดห้องโมกขศักดิ์ หนุมานสมัครเป๋นทหารเอก ขึ้นไปเอายายอดเขาพระสุเมรุเป๋นวันละวิเศษดีงาม แต่วันนี้วันดี เจ้า แต่เมินหวยจะออกแล้วเหรอ วันพระพุทธเจ้านั่งเข้าสมาธิ ได้ตั้งสติบ่บ่าอายบ่าจาม แล้วกำนั้นได้ตรัสรู้ธรรม เอามาโปรดปรานปัญจวัคคีย์ตังห้า วันพระสารีบุตรแก้ปัญหาธรรม วันพระโมคคัลลานเหาะสานขึ้นฟ้า จริง อะหยังมาดีแต๊ๆ ก็ห้ามื้อห้าวันได้สำเร็จนะเสร็จสับ เปิ้นก็ไปยาพิมพ์กัดนะพิมพ์ไปยาดีกา ก็ได้ไปนิมนต์นะหัววัดนะหัววา คณะสัตว์หางตึงแก่งตึงเฒ่า กำนั้นนะศรัทธาก็ปึกษาหากั๋นนะจะเอานะอะหยังมาต้อนรับมานี้เล่า ได้ยาถามกั๋นนะตึงคนหนุ่มคนเฒ่า พ่องจะเอาลิเก พ่องจะเอารำวง อ๋อ อย่างนี้ต้องได้ปรึกษากั๋นเนาะ ครับ ไอ้เนาะ จะต้อนรับมาสัตว์หางเงางางปี้น้อง ต้องได้ถามมาก่อนก่อนนะ พ่องจะเอางาชัยน้อง จับมาบางพ่อง จะแป๋งปลาลำ จะเอามวยมาตี๋กะสักกู้น้อยๆ เจ้าภาพก็ได้ถามก่อน ถามก่อนนะ มันเรียบร้อย มวยตี๋บ่ได้เตื้อ นี่หยัง มันบ่ได้ซ้อมเตื้อ อะ แลน้อง ปรึกษาหากั๋นนะ กั๋นตึงปี้ตึงน้อง ของฮับต้อนเฮาจะเอาละบ่าหยัง จะเอาลิเกลำวงฉายหนัง ฉายเมื่อวันมันซ้ำฉายบ่ได้ จะบ่ใจ๋ข้าละมันบ่แน่นะใจ๋ สู่พ่อใค่ได้เมียงู จะเอามาหว่านกิ่งไม้ ปี้ก็ถาม น้องก็ไถ่ บางห้องก็ใค่ได้อะลิเก แต่ว่า โอ้ มันเปิงงานปอยหลวงลูกอ้าย โอ้ แต่ก็แต่ เปิ้นใส่เป๋นชุด เป๋นชุด มีเพชรเนี่ย ยิบๆ ยับๆ งามอะอ้าย อ๋อ ปรึกษาหากั๋นนะ กั๋นตึงปี้ตึงน้อง ของฮับต้อนเฮาจะเอาละบ่าหยัง จะเอาลิเกลำวงฉายหนัง เปิ้นมาฉายเมื่อวันละมันซ้ำฉายก็บ่ได้ จับใจ๋ข้ามันบ่แน่นใจ๋สู่ พ่อใค่ได้อย่างเมียงู เอามาหว่านกิ่งไม้ เมียงูมาปอยหลวงเนี่ย เจ้า เอาหื้อป้อบ้านน่ะอ้าย เปิ้นปรึกษาหากั๋นนะ ตึงปี้ตึงน้อง เปิ้นว่าของฮับต้อนนะ จะเอานะ จะเอา จะเอาลำวง จะเอาฉายหนัง อะหยัง ฉายเมื่อวันมันก็ฉายบ่ได้ จะเอาลิเก จะเอาละครซอ ต้องได้ถามอู้กั๋นแถมใหม่ จะเอางานรำวงรำเมื่อวันนะ บ่ได้ฉายหนังมา บ่ได้ฉายบ้านใผบ้านมัน ขอบคุณเจ้า อันนี้มะม่วงของใผเจ้า เอาบอกจื้ออีก ขอบคุณนะแม่เน่อ ขอบคุณเจ้า อ๋อ แม่อิ่ม ขอบคุณครับ ขอบคุณนะเจ้า ได้ซึ่งสตางค์ ได้ตึงบะม่วง มันอะหยังมาม่วนนะ อะหยังมานัวนะ มาเมืองลึกนะ คำบ่าตึกใก้ตั๋ว บ้านเปิ้นนะ บ้านตั๋วได้ปรึกษาหากั๋น บ่าว่ารำวง บ่าว่าฉายหนัง เปิ้นปรึกษาหากั๋น ได้ถามปี้ถามน้อง อ๋อ ก็ได้จะถามกั๋นก่อนเน่อ จีบแลน้อง ทีแรกคนเฮาก็ว่าจะเอาลิเก คนหนุ่มก็มาเตว่าขี้คร้านแป๋งถาม ถ้าเอาลิเกกั๋วมันจะลุงลัง ลิเกขึ้นถามมากิ๋นนักขี้นัก เก็บผักใส่สาเกลียว แย่ใส่กุย เป๋นลักขโมยว่าจะโตยไปลัก ครับ มันมีตึงไอ้หน่อ มันมีตึงไอ้ยักษ์ มันจะขึ้นมาไล่ฟันว่ามึงจะยอมไม่ยอม มึงจะยอมกูไหม มึงจะยอมกูไม่ยอม ชิชะ กูถามก็ไม่ตอบ แต่งมาผ่อหน้ากูโมกๆ มึงจะเอายังไงกับกู ฮะ เออ ต๋อนนี้เป๋นก๋านลงผีปู่ย่าหม้อนึ่งนะครับ ใผใค่ได้จกใค่ได้ ไปใจ้จะได้จะติ๊บ อะหยัง ลิเก ลิเกห้า มึงยังงิ้วแสดงนี่ โห มันก็จะเอี้ยกั๋นแล้ว มันบ่ได้แต่งชุด บ่ได้เจ้า บ่ได้เอาชุดมา บ่ได้ลอ ก็ซอนะบ่าเดี่ยวเนี่ย ก็ซอ ก็ส่วนซอ แต่ว่าวันนี้เนี่ยมาปอยหลวงหื้อมันเปิง เอาตึงซอ เอาตึงลิเก แล้วอะหยังยอมไม่ยอมยังไง ใผยอมใผยังไง บ่เข้าใจ๋ลูก โอ้ เปิ้นเล่นลิเกลูก เปิ้นจะมีนะอ้าย โอ้ สวัสดีเจ้า ปี้น้องอัน ปี้น้องน้ำลาด ปี้น้องน้ำลาดเจ้า เปิ้นจะมาตาน เออ ถ้าเล่นลิเกนี่นะ เปิ้นเล่นก็เป๋นเรื่องลูกอ้าย เล่นเรื่องอันในธรรมเนี่ย เปิ้นจะมีตั๋วพระเอก ตั๋วนางเอก ตั๋วฤๅษี อ๋อ ลิเกนี่เปิ้นเล่นเป๋นเรื่อง ตั๋วตลก ออกแขก อ๋อ เออ เจ้า แล้วประเด็นนี้อย่างน้องพรรณีจะเล่นลิเกอี้ ข้าเจ้าก็เลยว่ากึ๊ดใจ๋ว่า เออ ไหนๆ ก็มาก๋องลอยละ เล่นหื้อปี้น้องเปิ้นผ่อตึงลิเก เพราะว่าข้าเจ้าเนี่ย ก็สูเป๋นจ้างซอแล้วไปเล่นลิเกอย่าได้ แหม อาจ๋ารย์ติ๊บมันบ่ฮู้เหียแล้ว อดีตข้าเจ้าบ่ธรรมดา ข้าเจ้านี่มีคณะลิเกตี้ใหญ่ตี้สุดในอำเภอแม่แตง อ๋อ เออ เป๋นแบบ เป๋นเจ้าของคณะ เป๋นเจ้าของคณะลิเกใหญ่ตี้สุดในอำเภอแม่แตง จื้อคณะว่า สองกีบเผือกนาฏศิลป์ อ๋อ ปี้น้องน้ำลาดไปตานตวยกั๋นก่อนเน่อครับ เจ้า อ๋อ เป๋นว่ามีคณะลิเก แน่นอนเจ้า แต่ประเด็นนี้อย่ามาเล่นหื้อปี้น้องก๋องลอยผ่อ ข้าเจ้านี่เล่นเป๋นนางเอกนะเจ้า บ่ธรรมดาเน่อ โอ้ นางเอก เจ้า นางเอกเปิ้นก็มีกลอนนางเอกเปิ้นจะฮ้องเนี่ยลูก นางเอกนี่มันต้องแต่งตั๋วก่ะ มันต้องแต่งชุดก่ะ เปิ้นใส่ขจุ่มเนี่ยเหรอ แม่น ใส่สิ้น เจ้า นี่เปิ้นใส่สิ้นสุ่มไก่ปู้ลูก แม่นเจ้า เป๋น แต่ว่า มิบๆ มับๆ ปู้ลูก แต่ว่าวันนี้มันบ่ตันได้เกียมตั๋ว เปิ้นจ้างเฮามาซอเนาะ เฮาก็บ่ฮู้ล่วงหน้าว่าจะหื้อเล่นลิเกตวย ถ้าอั้นเจ้าก็จะเอาชุดมาก่ะ แม่นบ่ ชุดข้าเจ้ามีก่ะ ซื้อชุดนั้นแสนป๋ายอะ ก้าชุดลิเกนี่น่ะ แสนป๋ายเจ้า เอา แสนป๋าย เจ้า เอา โอ้ ปอดีใค่หันแต๊ เออ มันบ่ได้เอามา บ่ได้ บ่ได้เอามา เจ้า อ๋อ น้องพันนีนี่เล่นได้ อั้นก็บ่เป๋นหยัง เถิงว่าบ่ได้เอาชุดมา ข้าเจ้าก็จะฮ้องหื้อผ่อ แล้วเจ้าก็จะฟ้อนหื้อผ่อ เนาะ ว่าใด เออ ได้ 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 แล้วอันใหญ่ๆ บ่าเดี่ยวเนี่ย หื้อฮ้องเลยก็ว่าใหญ่ ก็อ้ายอย่าผ่อนะก่ะ เนาะ ผ่อลิเกอะ เออ เออ อย่าผ่อก่อนว่ามันผ่านบ่ผ่าน อ้ายต้องเป๋นก๋องหื้อเจ้ากา อ้ายตี๋ก๋องลิเกจ้างก่อ อ๋อ ก๋องลิเกกา เจ้า เอาแบบก๋องบ่าเก่าหั้นนะ เอาก๋องบ่าเก่า ก๋องบ่าเก่า แล้วน้องอย่าฮ้อง เจ้าจะเป๋น เออ คนฮ้อง ได้ก่ะ ได้ก่ะ เนาะ เดี๋ยวเอาก๋องนี่ก่อนเนาะ เออ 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 อานิจจา แม่ย่าศรีกะแลด ยกตี๋นตั้ง โห ยกตี๋นตั้ง โห มาตั้งเจ้าหยัง เจ้าจะฮ้องหื้อฟังเนี่ย เฮ้ย อ้ายเป๋นหยัง ก๋อง อ่ะ เป๋นก๋อง อ่ะ ฮ้องใหม่ อานิจจา แม่ย่าศรีกะแลด ยกตี๋นตั้ง โห ยกตี๋นตั้ง โห ก๋องลิเกอะ มันหยังมาเสียง มันหยังมาดังบ่ม่วน โอ้ บ่ได้ ก๋องนี่บ่ได้ ต้องเอาอ้ายผม ฮะ อ้ายผมนี่เป๋นลิเกเก่า อัลโหล ตี๋ก๋องนี่สบายมาก อัลโหล ลุกับมันมาสามแก่นแล้ว ตี๋ลุขะมือ เออ ก๋องลิเกต้องเอาแก่นนี้ก่อน อ๋อ เออ เอาแก่นนี้ อันนี้ เอาแก่นนี้ตี๋ แก่นนี้ได้ เอาแล้วหื้อจ้างซอแม่ญิงฮ้อง เออ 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 อานิจจา แม่ย่าศรีกะแลด สุดยอดนะ สุดยอด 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 อานิจจา แม่ย่าศรีกะแลด โอ้ สุดยอด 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 เข้าท่า เข้าท่า จับมือกั๋น ของนี่มันอย่างอี้เลยอะ สุดยอดเลยอะ อานิจจา แม่ย่าศรีกะแลด โอ้ สุดยอดอะ อย่างอี้เลยเนี่ย ก๋องต้องอย่างอี้ อ้ายก๋อง ตี๋ก๋องเข้าท่า อานิจจา แม่ย่าศรีกะแลด อี้ อ้ายอย่างอี้สุดยอด ว้าย มึงจะสุดยอดอย่างหรือเปล่า มึงจะบอกไป มึงบอกฮ้องตี๋ๆ อะ อุ้ย มันว่าใหญ่ก็หาลืมอะ แม่ก็บอก โอ้ เออ เออ เอากำ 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 ได้ละ ได้ละ คือได้ละ เดี๋ยว ฮะ ตี๋ก๋องหื้อมันกำ เออ ก็ได้ ถ้ามันบ่ยั้งอะ ตี๋ปากมันเลย อานิจจา แม่ย่าศรีกะแลด เมื่ออายุได้ 18 แก่นแต๊ ฮะ ปากบ่ดี แก่นหยัง สระแอดอะ เมื่ออายุได้ 18 หนุ่ยบ่าแป๊บเต้าหัวแม่ตี๋น แม่ตี๋น อ๋อ หนุ่ยบ่าแป๊บมันใหญ่ อ๋อ แต่เดี๋ยวนี้อายุได้ 25 ใหญ่แต๊ใหญ่ว่าใหญ่ละนาของคิง อันนี้ลิเกบ่าแต๊ โอ้ ลิเกแต๊มันต้องอย่างง่าย เป๋นอย่างใดอ๋อ ผมแต่ก่อน ก่อนจะเป๋นจ้างซอไอ้แม่ เจ้า ผมไปอยู่จังหวัดอ่างทองได้ 3 ปี๋ อ่ะดู ไปอยู่ตวยคณะลิเกมิตรชัยบัญชา ดู เออ ชายามิตรชัย อ่ะ ลืมไป อีเกเปิ้นบ่ใจ้ฮ้องอย่างอั้น เจ้า เปิ้นฮ้องแถมอย่าง เปิ้นฮ้องอย่างใด อันนี้เปิ้นฮ้องว่าอีเกไทย บ่ใจ้อีเกเมือง อ๋อ เป๋นอีเกใต้ อ๋อ อ๋อ วานราชเมื่อยามอรุณ โอ้ย โอ้ย อิหยัง ขนคิงลุกวะ แลเสียงหื้อม่วนได้ วานราชเมื่อยามอรุณ โอ้ย โอ้ย ยังหยัง ยังหยัง อ้าย อ้าย ฮ้องเลยเจ้า ฮ้องเลย ฮ้องเลย ฮ้องเลยเลย โอ้ย อย่าไปหีบปากหีบคอใก้กูก่ะ อิหยัง กูเสียว วานราชเมื่อยามอรุณ โอ้ย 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 ว่ามีโลกหมุนวาระ อะละละละ พร้อมทั้งแสงทองส่องศีรษะ อะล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 ะ อีกทั้งแสงสาสิธร โอ้ย บ่ไหวแล้ว เป็นหยัง เสียงอ้าย บ่ได้ดังละลิเกเนี่ย เออ หวังว่าจะดังอยู่กะ โอ้ บ่เป๋นไร อันนี้ลิเกป๋อม เอาจ้างปี้ตี๋ใหม่ เจ้า เดี๋ยวเฮาซอแหมหน่อยเนาะ เจ้า เดี๋ยวจะได้เตรียมตั๋ว เพราะว่าครัวตานก็จะมาละ ก็ได้ยังเปิ้งสังหากันนะ ก็ยังเปิ้งยังเปิ้ง เอาว่าจะยังกันนะ คนนั้นก็ต้องหลาย ก็กูบอกว่า มันยังบอกว่า ก็มาตี้น้องบอกว่า ยังบอกว่า อีห้าป๊อก อุ้ย ห้าบอก มันจะมีคนยังหลวงกับคนนั้นกับคนใหญ่ คนก็เอาใจ๋ใส่ซึ่งกันและกัน โอ้ย อีห้ากิ๋นตับ ห้ากิ๋นไต อีผีปันวาน ตาตายลุ ต๊อก อีตาขา ไอ้โต้งโคก อีผีกิ๋นหัว ไอ้พวกกิ๋นหี เอ้า กูว่าก่อน เออ ว่าเลย ว่าเหีย มันก็ได้ยังเปิ้งสังหากันนะ เรียบร้อยป้อนั้นนะป้อน้อย มันจะมีงี้ปอยหลวง งานวันนี้งี้ไงว่าสมเปิ้งควร เปิ้นก็ว่างาสายนวล มันจะลายตวยเฝ้า เปิ้นเลยยังปึกษาว่าจะเอางาจ้างซอ ตึงบากเรือน บากรอไปเดือน 8 เดือน 9 เอาตึงอากู้ใหญ่ เอาตึงอากู้เก๊า กู้แก่ กู้เฒ่า ห้ำกิ๋นห้ำตาน เจ้า เปิ้นก็เลยจะไปของอภันนิงจันติ๊บ ได้มาออกหัวคิดนามานั่งก๋างผาม เลยไปของสิงห์คำแจ่มจันทร์นะ ภาคก๋างวันนะเป๋นแผนกเริ่มต้น เอามาห้ำกิ๋น เอามาห้ำตาน ห้ำแผวต้นครัวตาน หื้อวงวานปี้น้อง เจ้า จีบและน้อง จ้างซอมันจะดีมันอยู่ตี้คนฟัง จ้างซอจะดังมันอยู่ตี้เครื่องขยาย วันนี้มาซอละม่วนอกม่วนใจ๋ ตึงเครื่องตึงไมค์ เครื่องไฟบ่ขัดข้อง ไปซอตะมาปะเครื่องเสียงบ่ดี เปิดเครื่องแต่ละทีดังอย่างหมาฮ้อง มาซอกองลอยเครื่องเสียงบ่ขัดนะฮ้อง ผ่อมันดังอะวอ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 งอะไปหมด ไอ้ห่วง เครื่องเสียงพวกเรื่องเอกเหียยัง เพราะเอกมิวสิกเปิ้นจ้างปฏิบัติ เสียงเบาเสียงหนัก ตึงบ่หื้อสับสน ดีตึงแอมป์เอคโค ดีตึงไมโครโฟน ดีตึงคอนโทรล ตึงบ่ปนจูจี เสียงโฮงเสียงแหลม ปรับได้แจ่มใส ถ้าไปซองานไหน เออได้เครื่องแบบนี้ จี เครื่องเปิ้นม่วนลำ เปิ้นว่าตั๋วซอดีงี้คนฟังก็ว่าดี ถ้าซอบ่ดีไปโต้ษปี่งี้โต้ษกอง เสียงของคนมันบ่เหมือนเสียงตอง บางครั้งมันก็ดัง บางวันมันก็แหบ ฟังเสียงปี่ก้อยดังแงดแตนแงดแตน ปี่เล็กกับปี่ก๋างดังแงนแหวดแงนแหวด มาซอกองลอยคนฟังนังแวดปึ๊ด เปิ้นจะกำแจก จ้างปี่จ้างซึ้ง แจกอะหยังเจ้า แจกรางวัล อ๋อ ซอไปหลวงบ้านเฮาม่วนแต่งม่วนว่าปู่ลุงแม่ป้าพ่องก่ำลังมาเถิง วันนี้เข้ากั๋นตึงเสียงปี่เสียงซึ้ง เสียงพันนี้เปิ้นตึงดังล่องล่อง แต่ว่าไปซอแม่แตงเสียงมันมาเฮาพี ซอบ้านเฮาเสียงดี เฮาขี้ล่องล่อง มันน่าเซอะนะ ไปเข้าหูขี้เปิ้นก่อน มันยังมาม่วนล่อง เสียงอ้ายมันดี มันเข้าหูขี้แวดแวด เสียงข้าเจ้ามันแตก เพราะวัดแตกสมอง ปี้น้องอะเปิ้นจ้างอะมาเป๋นเงินเป๋นทอง ซอบ่เข้าล่อง ปี้น้องเปิ้นจะด่า เป๋นจ้างซอหากิ๋นนะกับเสียง ซอบ่ฮู้เรื่องจะขายต๋าขายหน้า เฮาจะต้องซอกะหื้อมันคุ้มค่า เพราะเปิ้นจ้างมาเป๋นเงิน ถ้าซอบ่ดีคนฟังจะยามเกียจ ถ้าซอบ่ละเอียดปี้น้องเปิ้นเดือดเหลือเกิน ซอบ่ดีใผอย่าไปฟังเมิน ใผไปฟังเดินไปแอ่วนี่แอ่วหั้น เออตั้งใจ๋ฟังตั้งแต่เก๊าเถิงป๋าย จ้างซอจะออกลายเป๋นเนื้อก็ว่านา โอ้ สวัสดี อันนี้คุณหญิงมาจากกรุงเทพฯ อ๋อ สวัสดีค่ะ มาร่วมเป๋นผ้าป่า เออ มาร่วมเป๋นผ้าป่า มาร่วมเป๋นเจ้าภาพ โอ้ คุณหญิงแจ่มแคะ คนไทยบ่มีว่ะแจ่มแคะเนี่ย เอ๊ะ มันก็จั้งมาบานซ้อน กากอกออกซ้อนหน่อ ละกาเน่ โอ้ ต๋ายหั้นละก่ะ ต๋ายหั้นละก่ะ โอ้ กิ๋นกาแฟ อุ๊ย ดีเสียงหวานเว้ย ขอดูดแถมสักหน่อยเหรอ อุ๊ย ขอมาหาหัวหม่ำสามแก้วเหรอ ต๋ายแล้วก็จ้างปี้อยู่เนี่ย เออ จ้างปี้ว่ากิ๋นสองแก้วบ่ได้ ใจ๋สั่นว่ะ โห กาแฟบ่า อย่ามากิ๋นศูนย์ M100 ไอ้มูลเนี่ย กากอกออกซ้อนหน่อ จะไปยิงเลย ไปยิงเลย ซอรี่ บ่ได้ยิงก่ะว่ะ กากอกออกซ้อนหน่อ ละกาเน่ คนใดจะข้ามน้ำลึกตี้ไหน บ่เปิ้งบุญเฮือหน่อ ละบุญแป๋ ไอ้ก็กั๋วกำซอผิดแบบแผน น้ำธรรมและขันนาแก้ว ควาย ควายปูงาน ตั๋วใดตี้มันกิ๋นหญ้าตกเหว กิ๋นแล้วจั้งน็อกน่อง เลย ดาวดาวอยู่บนฟ้า ดาวอยู่บนฟ้ากับดาวหมู่กองอะกะ ข้า ดาวลูกไก่ จะเลือกเอาแก่นละสายสาย ดาวมันตึงใส ดาวบ่ใส ดาวไปฟ้ากะ ป๋า ป๋า เหยียนน้อย เหยียนน้อยอยู่ในสาย อยู่ในไซ อยู่ในข้องบ่กะ ข้าจะเลือกตั๋วละเด้หนอกากา ตั๋วบ่กล้าก็ต๋ายหมดอะกะ ไปรอดใหญ่ ตั๋วเป๋นลูกใผและเมียใผ เป๋นบ่าวกะ โอ้ บ่เข้าหู หาจะฆ่า น้องลาจะขอตบ ตบ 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 ปาก โอ้ ไปยากเลยปาก มือ ก็ตบหูดังไง ไป น้ำลายย้อยมาจังเปีย เซย เซย เก่งปางอะละปูนจะใส่ตุ้นอะลำปาง ใส่ขมิ้นเมืองฝาง ส้มบะนาวเมืองปาง เมื่อใดจะได้กิ๋นอ้าย ใผได้ข้าวกะตำมาพริกไปเอางาเวียงงาป่าเป้า ใผได้ข้าวเจ้าหื้อไปเอาแม่สุน ใผได้เกลือหื้อไปกาดดอยติ๊ก ใผได้กะปิมาเมืองงาละปูน หอยเจ้าแม่น้อม ใผได้เจื้อหอมมากองลอยเพชรเน้อ แม่แอ่วกองลอยเพชรเน้อ บ่อสะหลีเพชรเน้อ เปิ้นว่าง่อยกับเจ๊งก็แม่ฮังกับนานาส้มกับมาแม่หวาน หวานกับคนเฮา ใผอยากลาบป่าไปอำเภอดอยเต่า ใผได้สิ้นตี๋นจกไปแม่บ้าน ไปแม่บ้าน บ้าน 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 ลาบป่าแม่แจ่ม ใผได้สิ้นตี๋นจกไปบ้านแม่ขี้มุก สองท่าน วันนี้ปี้น้องมาร่วมกิ๋นนั่งร่วมตาน ป้อยหลวงป้อยลามเปิ้นอะหยังมาม่วน ใผได้เมียงอกไปบ้านล่องปูกอง ใผใค่ได้เมียยองป่าซางสางเข้าน้อย ป่าซางนี่มีตังดอย มีละปูนเจ้า ละปูนนี่มีตังดอย มีตังปูนเจ้า ตังปูนมีตังดอย มีนี่เจ้า มีนี่มีตังดอย เอา กันว่าใผไหนใค่เฮียนซอเฮียนจ้อย เอาไปหาจันตา เจ้านั่งกูน ใค่ ได้ก้าลำไยขอไปบ้านฮง ใผใค่ได้ลำวงไปเอาแม่เข้าโตน ตกอะตกอะนงอะตกอะตกอะตก หก เอ้า ตกอะตกอะนงอะตกอะตกอะตกอะถก ตกอะตกอะนงอะตกอะตกอะตก หก ใค่ได้ก๋องตึงนงป้อนานลงบ้านพ่อ อยากกิ๋นขมอย่าต้องก้มกะเสลียง แล้วก็มาซื้อของอาเขียมมา มันจ๋ำเป๋นอะได้ต่อ ถ้าใผใค่ได้อย่าแจ้งซอรูปหล่อ พวกอี่แม่ไปผ่อตั้งจอมตองปูนเน่อ สุมาตี้แม่ฮู้ขี้ฮะนี่ โอ้ย อีนี่มันถึงบ่หลวกไปตางหน้าละกา ก็กูได้มา มึงก็ได้มานะเนาะ เออ นาลี ใค่ได้แจ้งซอหมู่ตี้เสียงดีๆ ทีมงานนี้นัมเบอร์วันชนะเลิศ ใค่บ้ายากไปเด้อ เป๋นภาษาอังกฤษลูก ใค่ได้แจ้งซอเอาห้ำก๋านห้ำงาน สิ่งพร้อมแจ่มจันทร์ไปขอเอาโต๊ะ ฝนตกอะน้ำนองนะเปิ้นเดือดมันเออ มันจั่งอะเป๋นเปอะติดแข้งอะติดขา วันนี้มาซอเอาใจ๋อะปี้น้องเล็งมาจอมพอมาเพราะมันเถิงเวลา นาเจ้าแม่นากำอู้กำจ๋าแต่พ่องเล่นพ่อง เจ้า แลงมาเดี๋ยวเปิ้นจะแห่ต้นควันตาลเข้ามา นายเป๋นเขาปี้จะฮับเป๋นนา ใค่อยากกิ๋นปลาจะต้องปักเบ็ดก๋อง ก่อนเวลาค่ำมาจอมพร้อมเสียงก๋อง เสียงก๋องเปิ้นจะปากั๋นแห่ ครัวตานปี้น้องก๋องลอยมีเวียกมีก๋าน ป้อยหลวงป้อยลามเปิ้นจะปากั๋นแห่ ต้องอะต้อง ต้องอะต้อง ต้อง ต้องหง บางห้องก็รำวงตี๋ก๋องตี๋ก๋อง ว่านำหน้าครัวตานมีแผวจ้างฟ้อน หมู่เฮาก็มาซอเอาใจ๋ เวลาช่วงแลงช่วงค่ำ จะแห่ครัวตานก็เข้ามาตังใน นายแม่นั้นต้อนรับครัวตานด้วยเสียงซอเสียงปี่ แต่เดี๋ยวป้อครูสิงห์คำแม่ครูแจ่มจันทร์จะขึ้นมาซอด้วยกั๋นหมด เจ้า จะห้ามครัวตาน ปิดยาละต้องมาตังเมื่อกะตะมา เปิ้นว่าปิดยาละนามาตังเมื่อกะตะกี้ จันทิพย์พานีลูกมาซอครั้งนี้ หากกำใดมันบ่ดีขอสุมายกโต้ษอภัย หากว่ากำซอบ่ถูกอกบ่ถูกใจ๋ ผิดพลาดตักใด ขออภัยด้วยเถิด สาธุ สาธุ ขออนุญาโต เตื้อกล่าวกำมาปะโล ตะกี้ตะจ้า เจ้า สุมาก สุมอกสุมาเน่อเจ้า ขอปองงาไปหื้อแจ้งซอลูกเต้า ปี้น้องบ้านเฮา ใผจะไปว่าหยัง จับใจ๋งูก็บ่จู๋ใจ๋เขียด จับใจ๋เปียดปะเปิ้งใจ๋อย่าไม่กั๋น เองหั้นเองแม่เปิ้นขอเพลง อย่าไปลืมเน่อแม่ เจ้า บ่ลืมเจ้าป้อ เพลงหยังก่อ น้ำตาเมียซาอุ กึ๊ดมาอุราช้ำหนัก หันละวะ ผัวรักไม่เคยส่งเงิน รู้ข่าวปวดร้าวเหลือเกิน เมื่อรู้ว่าเงินไม่มาถึงเมีย พ่อแม่ผัวรับเต็มที่ เพราะเงินจากพี่ที่ซาอุดีอาระเบีย ส่งมาให้ใช้กันนัวเนีย ส่วนลูกเมียนั่งเลียน้ำตา เสียใจ๋เด้อกแผลแตกแหลง พี่บ่น่ากั๋นแกล้ง กั๋นแกล้งให้เมียเก่าเศร้าหมอง พ่อแม่น้องฮ้องไล่เมียหนี ลูกเขยอับปีเพราะบันคนน้อง บรรเลงกำเดียวแจ้งสอด มีเสียงเพลงจะได้บรรเลงเอาใจ๋ทุกท่าน นัวใส่นัวก็ข้าวคั่วใส่หอย มาซอก๋องลอยมันยังมาม่วน เจ้า กำเดียวจะฮ้องเพลงหื้อคุณแม่เน่อ เปิ้นเอาสตางค์หื้อ 100 ก่อน สำหรับเสียงเพลงจะบรรเลงเมือง เฮาจะเอาเสียงเพลงมาแถม ใจ๋เย็นๆ ไปก่อนนวลน้อง ปี๋หน้าปี๋ทองแล้วพี่จะมาขอแต่ง หันละวะ แต่ปี๋นี้จันทิพย์ยังบ่รวย เป๋นยังไง ปี๋นี้จันทิพย์ยังบ่รวย มีก้าก้อนน้ำบวยกับบ่ตื่นชองแก้ม ว้าย บ่ตื่นพันอะหยังไง พันชะโด สูมาก็ปี้น้องตังหลาย ตึงญิงตึงจายตึงหนุ่มตึงเฒ่า กำเดียวจะปงวางปี้กังปี้เก๊า เขาอยากกิ๋นเหล้ามาเป๋นห้าเป๋นห้า นางรีเอ็นดูงามือซึ่งแฮงมันบ่มีตะคืนจด คืนฮุ่ง คืนฮุ่ง จดอะหยัง จดอะหยัง มันจดเส้นบัญชี บ้านมันขายอันหยังก็ กิ๋นส้ม กะเอ็นดูจ้างซึ่งแฮงมันกะบ่มี เพราะมันไปจดเมียน้อย ปากบ่ดี ก็เขาว่านะ เจ้าก็บอก เป๋นเมียหลวงเมียน้อย อย่าไปว่าอั้น แล้วมันมีแต๊ก่อ เดี๋ยวเมียมันจะฮู้ ฮะ มีแต๊ โอ้ย มือซึ่งนี่ ปะโถ โวย อะหยังโวย โวยยังวอกนี่ โอ้ย เมียหลาย กะ ไปซอบ้านใดได้เมียบ้านนั้น แล้วเมียกี่คนก่อ ถ้าว่าไปซอแม่แตงอะ โอ้ แต่งเอาเมียไปแอ่วกิ๋นร้านกาแฟลอ จื้อหยังนะ จื้อแก้วต่อนนี่ก่อ อันนั้นอุ๊ย มันบ่อยากมาเอาไปตวยอะ เอาไปฟังซอยอะ อายุ 90 ป๋าย ก่อนไปดินเนอร์ร้านกาแฟอะ มันกึ๊ดไหนๆ แก้วต่อนวะ ว่าอยู่มาเด้อ วิทย์ไปหน่อย ครับ สลับสับเปลี่ยนกั๋นเป๋นช่วงเป๋นช่วงเนาะ ว่าเล่นบ่ได้เจ้า ว่าเล่นกั๋นบ่ได้ เอ็นดูแจ้งปี้แจ้งซึงอย่างนี้แม่ เจ้า โอ้ แต่เมื่อ 9 โมงแล้วกิ๋นก้าลมอมก้าหัวไม้เนาะ เจ้า เอ็นดูเขา เจ้า มันมาชุดเดียว มันบ่ได้เปลี่ยนกั๋นอย่างแจ้งซอ อ๋อ แจ้งซอเนี่ยมันเปลี่ยนกั๋นว่าคนกำ กูจิ้มแหละเนาะ มึงจิ้มแหละเนาะ เปลี่ยนกั๋นว่าคนวักคนวัก เจ้า แจ้งปี้นี่บ่ากองมันเอาปากก้าปี้ ปุ๊บมันได้ปึ่งยาวนะ แจ้งซอบ่โป่งมันบ่ได้หยัง อ๋อ เนาะ อันก็บ่เป๋นหยังอ้าย เฮาสลับกั๋น ถ้าสมมุติว่าแจ้งซอย้างก็เดี๋ยวจะหื้อน้องๆ เยาวชน คณะแห่อันหยังก็ดอกบัวตอง ดอกสะบันงา เออ ใจ้ก่ะ บ่ใจ้ ดอกบัวตอง ดอกบัวตองนั้นบานอยู่บนยอดดอย ดอกเอื้องสามปอยบ่เคยเบ่งบาน บนลานพื้นดิน ไม้ใหญ่ไผ่สูง นกยูงมาอยู่กิน น้อย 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 เสียงถิ่นคู่กับแดนดินของเวียงเจียงใหม่ สาวเจ้าควรภูมิใจ๋ บ่ลืมว่าเฮาลูกแม่น้ำจาง ใจ้ไหน ลูกแม่ละมิง ลูกแม่ซบเมย อ๋อ เจ้า ปี้น้องแม่ฮ่องสอน โอ้ เสียงเพลงก็ได้ฮ้องก้อยฮ้องเนาะ อ่ะ เจ้าปี้ เอาแถมหน่อย ซอเพลงอื่น สุมอบสู่แม่ปี้น้องอย่ากำ เจ้า เดี๋ยวเฮาจะซอกั๋นอยู่เด้อแม่เด้อ เอาซอพ่องเพลงพ่องเนาะ เจ้า ก้อยฟังเต๊อะต้านตังหลาย ปี้น้องญิงจายแก่เฒ่า ตึงบ่ว่าพระสงฆ์องค์เจ้า ปี้น้องบ้านเฮา มาฟัง มาฟังฮอนนี้ จันนาติ๊บคือว่าเป๋นลูก เป๋นหลานใผจะไปไหน ไปจังแจ้งซอลูกหลานหมอกหมู่ จันติ๊บก็ตึงพันนี้ สำหรับบทนี้เฮาจะพักเป๋นช่วง ซอต๋อนบ่ายหากบ่ม่วนจะขอสู่มา อาภัย ศรัทธามาขอมาก้อย ปี้น้องกองลอยหื้อกำลังใจ๋ ขอขอบคุณนักๆ หลายๆ สำหรับกำลังใจ๋ทุกท่าน ขอบคุณนะปี้น้องเงางา ปังกั๋นมาสิบสามเจ้าบ้านมา ตั้งมาเมื่อเจ้านวดแถวงาเมื่อค่ำปากั๋นมาร่วมงาน กิ๋นข้าวนะบ่หื้อจ๋างปาก เกี้ยวหมากตึงบ่หื้อจ๋างปูน แจ้งซอจะขอขอบคุณคุณแม่เอารางวัลมาฝาก คุณแม่ก็จะจื้อบ่ยัง จอกรางวัลละใจ๋ดีมากๆ รอบนี้ก็จะเอามาฝาก ขอบคุณรางวัล แม่จากนาฟ้อน แม่แก้วลูก ครับ คุณแม่ก็มาจากนาฟ้อน มาปันหื้อน้อง หวังเอากุศล แจ้งซอขอขอบพระคุณ คุณแม่แก้วลุนจากบ้านนาฟ้อน แจ้งซอจะขอขอบคุณ แม่แก้วลุนนางเอ็นดูงากู้ทอง เดินทางมาจากนาฟ้อน อี่แม่มามอบรางวัล เปิ้นมานี่ 200 จ้างซอเฮาดึงได้กำมา ขอบคุณรางวี่รางวัล ปิ๊กไปเป๋นเงินปันเงินหมื่น ขอบคุณทุกรางวัลน้ำใจ๋ ขอบคุณ ปี้น้องจริงใจ๋เอามาปันมามึง ขอหื้อปิ๊กเป๋นเงินแสนเงินหมื่นตี้เอามายื่นสองใบ ขอขอบคุณน้ำใจ๋แต๊ๆ คนเฒ่าคนแก่กับเปิ้นปันจัดหลาย หื้อตึงแม่ญิงป้อจาย ขอบคุณน้ำใจ๋ทุกท่าน ขอบคุณนะปี้น้องตังหลาย ตึงญิงตึงจาย 12 เจ้าบ้านปากั๋นมาฟัง หลายล้ำกำเดียวขอปง หวังน้อมเอ็นดูปี้กังปี้ก้อย น้ำไหลย้อยบ่ได้กิ๋นหยัง จะพักเสี้ยงปี้สักกำ จะเติมน้ำมันไขข้อ ปะนนเจื้อมันเป๋นน้ำ ปะขามเจื้อมันเป๋นข้อ ขอบคุณคนฟังคนผ่อ ขอแย้งก่อนน้อสักกำหัน แม่อุ๊ยดีกระจกแล้ว คือลงไปแอ่วลุ่มผาม แม่อุ๊ยจะเอามาปัน มอบก้าน้ำมันปิ๊กเมือเจียงใหม่ อุ๊ยดีจะเอามาปันนะ รางวัลขอยกมือไหว้ ตะกี้นี้อุ๊ยดีก็เอาฝากไว้ แม่อุ๊ยซื้อแผ่วกาแฟ เอามาหื้อจ้างซองจ้างปี้ อี่พันนี้ต๋ามันปอแหง ก็ตะกี้กิ๋นแผ่วกาแฟ รอบนี้มันแน่จะเอาสตางค์แถมหน่อ จันติ๊บไปเอาขวัญถุง ขอขี้ก้องหน่อย ลงเต๊อะบ่าอ้ายรูปหล่อ จันติ๊บลงมาเต๊อะน้อ โอ้ คันดอย อี่แม่จะปันรางวัล แม่อุ๊ยปันพันนี้ แม่อุ๊ยดีฮักลูกฮักหลาน อี่แม่บ่หน่ายบ่จัง ฮ้องจ้างซอลงไปตังลุ่ม จ้างซอผมยังมาเก่งใจ๋ เฮาน่ะเป๋นจ้างซอหนุ่มมา แม่อุ๊ยจ๋ำลงตังลุ่มแล้วเปิ้นจะว่า ลด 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 ใค่หันรางวัลของฝาก ปี้น้องแต่ก็มีจัดหลาย จันติ๊บผมก็มาเก่งใจ๋ ขอสักสองใบเน่อแม่ ขนาดกาว่ามันเก่งใจ๋ มันก็ยังเอาแต๊ๆ ขอบคุณรางวัลคุณแม่ตี้จะปัน จ้างซอ กั๋วควายดำละมาลักยำเจื้อก กั๋วควายเผือกมาลักยำปอ จ้างซอยังบ่ตันได้ขอ อี่แม่จะปันจะฝาก เปิ้นเป๋นรางวัลน้ำใจ๋ หื้อจ้างซอป้อใจ๋คนยาก เมินมาแล้วบ่ได้ของฝาก บ่ได้มาซอ ก็วันนี้แม่จะเอามายื่น บ่ใจ้ใผไหนอื่น บ่ใจ้ขี้ฝอย เมิน ขึ้นดอยมาค่อยขึ้น ของลอยจะได้รางวัลของฝาก จ้างซอลงมาลุ่มเวที จันติ๊บพันนี้ใจ๋ดีมากๆ ขอบคุณครับ รอบนี้จะได้ของฝาก โอ้ ขอบคุณแม่ครับ ขอบคุณเน่อ หลายใบ สุมา ขอบคุณนะแม่เน่อ รางวัลแม่อุ๊ย ขอบคุณครับ แม่มาปันน้ำใจ๋ ขอบคุณแม่อุ๊ยเน่อ จันติ๊บหนึ่งใบ ขอบคุณครับ พันนี้หนึ่งใบ ขอบคุณน้ำใจ๋ทุกท่าน ขอบคุณนะน้ำจิตนะน้ำใจ๋ แตนพวงมาลัยเป๋นขวัญถุงเมือบ้าน ขอบคุณ ขอบคุณนะเจ้าแม่ทุกท่าน ขอหื้ออยู่ดีสบาย ขอบคุณ แม่กิ๋นข้าวนะ ขอหื้อหวานปาก ขอบคุณเจ้า แม่เกี้ยวหมาก ขอหื้อหวานใจ๋ ขอหื้ออยู่สุขสบาย หื้อได้ปลอดภัยแคล้วคลาด ขอบคุณละสำหรับรางวัล หลานน้อยกับเปิ้นเอามาฝาก คุณแม่ใจ๋ดีขนาด หื้อมีโจคมีลาภ อายุมั่นยืนยาว ขอบคุณครับ ยกขวัญ ขอบคุณแม่เน่อ เอามาหื้อสาวบ้าน บวกมือตึงลูกบ่าวลูกสาว โจกสตางค์ออกในกระเป๋า อายุมั่นยืนยาว อยู่ดีมีโจค ขอหื้อแม่เจ้ามาอยู่ดี หื้อได้เป๋นเศรษฐีบุญมีผีโพด ขอหื้อแม่กรอบใจ๋ ลาภโจคขอหื้อเจริญนา เจริญนา มันหมานตี้แม่แก้วลูน มีลูกมีเต้า ขอหื้อป้อนะมีคนสรรเสริญ จ้างปี้เหยหื้อสูเป่าเมินเมิน เดี๋ยวผมจะเอาเงินไปฝาก เป๋นว่ามา โอเคก็ แม่แก้วลูนมาทำ สี่คน 20 บาท บาท จ้างซอขอบคุณมากมาก ขอบคุณของฝาก จ้างซอ ปูนไปตังปูน บ่ใจ้ตังลุ่ม ข้าเจ้าจะขอ หลานน้อยจะเอาปั๋นจ้างซอ หื้ออ้ายก้อยผ่อ เน่ออ้ายปี้ อ๋อ ตังบนนะเจ้าเนาะ อันนี้หลานอ้ายอะ หลานอ้าย และขอบคุณเจ้า ขอบคุณนะหลานสาว จะเอามาปั๋น เอา ถ่ายรูป ก่อนนะ ขอยกมือไหว้ เจ้า คุณแม่จะเอาฝากไว้ ขอบคุณรางวี รางวัล หื้ออีหล้าเฮียนหนังสือเก่งๆ นะ หื้อได้สมใจ๋หวัง หื้อเป๋นคุณหมอ หื้อเป๋นพยาบาล จะไปนะมาเป๋นจ้างซอจ้างปี้ ขอบคุณเจ้า ขอบคุณนักๆ นะ เอาไป เอาไป ขอบคุณและสำหรับรางวัล หน้าวิหารปั๋นมาตี้นี่ ได้ตึงจ้างซอจ้างปี้ เอาไปเป๋นก้าน้ำมัน ขอบคุณปี้น้องทุกท่าน ตี้เปิ้นฮักลูกฮักหลาน กองลอยเปิ้นบ่หน่ายบ่จัง เปิ้นก็ยังปั๋นตึงหมู่ ขอบคุณนะปี้น้องเงางา เปิ้นมีกำจ้างกำอู้ เอามาปั๋นจ้างซอเป๋นหมู่ เพราะเปิ้นเอ็นดู พันนี้จ้างซอแม่ญิง มันนั้นยังเป๋นสาวจี๋ อี่แม่เอ็นดู อี่น้องพันนี้เสียงหวานเสียงดี สองม่วน มาแหมแล้วเจ้า ไอ้จันตี้ สำหรับคุณแม่จะเอามายื่นมาปั๋น ขอบคุณรางวัลกับเปิ้นมีส่วนร่วม ขอบคุณครับ ซอแลงนี้มันอะหยังมาม่วน เพราะว่าเฮาได้รางวัล บทนี้จันติ๊บพันนี้จะลาขึ้นเวที จะขึ้นบนผาม แล้วจะได้พักสักกำ เพราะว่าจ้างปี้ไข้เยี่ยว สูจะไปป๋งมันหยัง ฮะ สูลองอ้ายกำเดียว สูจะไปฟังไข้เยี่ยว เพราะยังจะได้รางวัล ตี้ไหน จ้างปี้นะหื้อเป่าดีๆ ตัดขันไดนักว่ากระแจกเหมือนกั๋น ฮะ เสียใจ๋ตั๋วมาบ่ตัน ตึงนะบ่ได้สักบาท พันนี้เสียงมันปอหาย แต่สายใจ๋ก็ใค่ได้ของฝาก ได้ยินว่าคันไดนักก็เปิ้นหื้อหลายบาท หลายใบเปิ้นหื้อภายในมาเป๋นก้าทิพย์ บ่าน้องจันติ๊บลูกหล้ามีไหน ก่อนได้สตางค์หลายใบหื้อมาปั๋นแม่เขาพ่อง โห อึ๊กนะเฮาตึงบ่ปั๋น ของใผของมันนะขวัญพงละอ่อน ตึงบ่เกี่ยวกับแจ่มจันทร์แม่หม่อนนะมันเป๋นของใผของมัน ถ้าว่าแจ่มจันทร์นะใค่ได้แต่เหล้า ใค่ได้ ฮ้องหาตุ๊เจ้าบนวิหาร ขอมาแจกรางวัล จะเอามาปั๋นมาฝาก มันก็ถ้าบ่ดี บ่เดี๋ยวนี้กั๋วจะเป๋นบาป บ่ว่าอาจ๋ารย์เด็ดขาด พร้อมต้านเจ้าอาวาสต๋นบุญ เป๋นว่าสูได้ของฝาก จะปอเต๋มหาบเต๋มถุง จ้างซอมาซอเมื่อลูน จะขอส่วนบุญตวยหน่อย ใค่ได้นะก็ตวยก้นมา แจ่มจันทร์จ๋ามาหาปี้น้อย แจ่มจันทร์ขึ้นมาเรียบร้อยนะ หื้อตวยปี้น้อยดีๆ แจ่มจันทร์นะก็ขึ้นคันได ก้าวขานะระวังหั้น เฮ้ย ปากบ่ดี จะออก มันปากบ่ดีละอ่อนนี่นะ เอ๊ะ จะไปเยียะใดเนี่ย ขอโทษนะครับ อุ๊ย ว้าย วันนี้มีก๋านมีงาน ป้อน้อยป้อหนานเปิ้นได้กึ๊ดฮอด อะหยังมาม่วนใบ้ม่วนบอด ตี้เปิ้นมอบรางวีรางวัล หื้อกับจ้างซอกู้น้อย ใบร้อยใบซาวมาปัน ก็ถือว่าเป๋นรางวัล เป๋นก้าน้ำมันปิ๊กอยู่ ขอขอบคุณหลายๆ เปิ้นมีจิตใจ๋ผ่องแผ้ว เติมน้ำมันเอาใส่แถมแล้วจะได้เดินตา เดินมันมากั๋นคนละตี้ เพราะวันนี้ได้มานั่งข้างจ้างซอมาคนตี้คนตางลวด ปันรางวัลตึงจ้างซึงจ้างปี๋ ก็ซอมาเหินเมินนาน จะป๋งลงวางรอบนี้ เอ็นดูจ้างซึงจ้างปี๋ เดี๋ยวเฮามาผ่อสักกำ ดอกบัวตองตังปู๊น วัยรุ่นหมู่ลูกหมู่หลาน หื้อเขาแห่เขาเล่น สักช่วงสักกำ จะป๋งลงวางยางก่อน จันทิพพันธ์นี้จะฮ้องป๋งวาง ป้อน้อยป้อหนาน ป้อเฒ่าแม่หม่อน แต่อย่าฮ้องเปิ้นว่าเล่นเหีย ฮ้องใผจะไปไหน ไปจังสองบทนี้จ้างซอบ่ตา เจ้าแม่อย่าได้ว่าอะหยัง ซอบทนี้ขอป๋งลงวาง ขอปรบมือดังๆ เป๋นก๋ำลังใจ๋สักหน่อย